ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙައްވާ މުޙައްމަދު. އަދި އަޅުގަނޑު މުޙައްމަދު ރީހާން. އާދެ، ޚަބަރުތަކުގެ ތަފްސީލަށް ދިޔުމުގެ ކުރިން މިއަދުގެ 24 ގަޑިއިރު ތެރޭގަ ފާހަގަކޮށްލެވުނު ޚަބަރުތަކުގެ ސުރުޚީތައް މިހާ ހިސާބުން ގެނެސްދޭނަން. މިރޭގެ ތަފްސީލްގަ ސުލްހަވެރި ސިޔާސީ ނިޒާމެއް ރާއްޖޭގަ ހިންގަނީ މޯލްޑިވްސް ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީން ކަމަށް އެ ޕާޓީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު ވިދާޅުވުން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ޓެރަރިސްޓް ހަމަލާގެ މައުލޫމާތު ލިބިވަޑައިގެން، އެ މައުލޫމާތު ޑިފެންސް މިނިސްޓަރ މާރިޔާ އަޙްމަދު ދީދީއާ ހިއްސާކުރެއްވި ކަމަށް ވިދާޅުވި، ހުޅުދޫ ދާއިރާގެ މެމްބަރު އިލްޔާސް ލަބީބް މަޖިލީހުގެ 241 ކޮމިޓީގެ އިންކުއަރީއަށް ހާޒިރުކުރި ޚަބަރުގެ އިތުރުން، ސަރުކާރުން މިހާރު ހުށަހަޅާފައިވާ ނަފްރަތުގެ ބިލްގެ ސަބަބުން ދިވެހި ރައްޔިތުކަން ދޫކޮށްލާ، ދީނާ ދެކޮޅަށް ވާހަކަ ދެއްކުމަށްފަހު އަނެއްކާވެސް ރައްޔިތަކަށް ވުމުގެ ފުރުސަތު ލިބިގެންދާ ކަމަށް ކުރީގެ ނާއިބު ރައީސް އަދި ޤާނޫނީ ވަކީލް ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު ވިދާޅުވި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނެ. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ފެނާ ނަރުދަމާގެ ވަސީލަތްތަކާ ހިދްމަތްތައް އެއްތާކުން ފުރިހަމަ ގޮތެއްގާ ހޯއްދެއްވުމަށް އެމްޑަބްލިއުސީ ޝޯރޫމަށް ޒިޔާރަތް ކުރައްވާ. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެނުން ދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. އަދި ތަފްސީލް ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް މަރްޙަބާ ދަންނަވަން. ރިހާން، ޚަބަރުތަކުގެ ތަފްސީލަށް ބަލާލާއިރު، މިއަދު ދެން ތަފްސީލްގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ޚަބަރެއް މީ، އެ ރަހީންކޮށްގެން މަރާލި ކުއްޖާގެ ހަށިގަނޑު ޕޯސްޓްމޯޓަމް ހެދުމުގެ ވާހަކަތަކެއް ދެކެވިގެން ދިޔަ. އެހެންނަމަވެސް އަދިވެސް ފޮނުވާލެވިފައެއް ނުވޭ. އަޅުމެން ފުރަތަމަ އެ ޚަބަރުގެ ވާހަކަ ދައްކާލުމުގެ ކުރިން ތަފްސީލަށް ދާނަން ޚަބަރުގެ. އެގޮތުން ރަހީންކުރުމަށްފަހު މަރާލާ ފޮއްޓަކަށްލާ އެއްލާލާފަ އޮއްވާ އަންގާރަ ދުވަހު ފެނުނު އުމުރުން 13 އަހަރުގެ ކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހަދަން އަދިވެސް ބޭރަށް ނުފޮނުވޭ ކަމަށް ފުލުހުން ބުނެފި. މިހާ ހިސާބުން މި ގެނެސްދެނީ މި ޚަބަރުގެ ތަފްސީލް. ބޮޑެތި ޒަހަމްތަކަކާއެކު 13 އަހަރުގެ ކުއްޖަކު ފޮއްޓަކަށްލާ މޫދަށް އެއްލާލާފަވަނިކޮށް ފުލުހުންނަށް ފެނިފަވަނީ މި މަހުގެ 23 ވީ އަންގާރަ ދުވަހުގެ ރޭ ދަންވަރު 2:38 ހާއިރު. ކުއްޖާގެ ތަޙްޤީޤަށް ބޭނުންވާ އިތުރު ތަޙްލީލްތައް ކުރުމަށް ޕޯސްޓްމޯޓަމް ހެދުމަށް ފޮނުވަން ނިންމާފަވަނީ އިންޑިއާއަށް. ރަހުމްކުޑަކޮށް މަރާލާފަ އެއްލާލާފަ އޮއްވާ ފެނުނުތާ މިއަދަށް ހަތަރު ދުވަސް ވެގެން ދިޔައިރު، އެކަން ލަސްވާ ސަބަބާ ބެހޭގޮތުން ސުވާލު ކުރުމުން، ފުލުހުންގެ މީޑިއާ އޮފިސަރ ސީއެންއެމްއަށް ވިދާޅުވީ، ޕޯސްޓްމޯޓަމް ހެދުމަކީ ރާއްޖޭން ބޭރުން ކުރަންޖެހޭ ކަންކަން ކަމަށްވުމުން، ފުރިހަމަ ކުރަންޖެހޭ ކަންކަމަށް ވަގުތު ނަގަނީ ކަމަށް. އަދި ކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހެދުމަށް ހަށިގަނޑު ރާއްޖޭން ބޭރަށް ފޮނުވުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކަމާ ގުޅުންހުރި އިދާރާތަކާ ގުޅިގެން ދަނީ ކުރަމުން ކަމަށް ފުލުހުންގެ މީޑިއާ އޮފިސަރ ވިދާޅުވި. އެ ކުއްޖާ ފެނުނުއިރު އެ ކުޑަކުޑަ ހަށިގަނޑުގަ ފުރާނައެއް ނެތް. ގިނައިރު ފެނުތެރޭގަ އޮތުމުން މުޅި މޫނު ވަނީ ކަޅުވެފަ. ބައެއް ތަންތަނުގަ ލޭ ގަނޑުވެފަ ހުރިއިރު ހަށިގަނޑަށް އެކިވަރުގެ ޒަހަމްތައް ލިބިފަވާކަމުގެ ނިޝާންތަކެއް ހުރިއިރު، ފަހުން މައުލޫމާތު ލިބުނު ގޮތުން ކުއްޖާ ވަނީ ރޭޕްވެސް ކޮށްފަ. އެ ކުއްޖާގެ މަންމަ ސީއެންއެމްއާ ވާހަކަ ދައްކަމުން ބުނީ އެ ކުއްޖާ ގެއްލުނު ދުވަހަކީ ޔޫރޯ 2020ގެ މެޗު ބޮޑު ސްކްރީންގަ އަޅުވައިގެން ބަލަން ގޭދޮށުގަ ރައްޓެހިންތަކާއެކު ކުއްޖާ އުޅުނު ރެއެއްކަމަށް. އެއީ މިމަހުގެ 18 ވީ ހުކުރު ދުވަސް. ކުއްޖާ މަރާލާ އެއްލާލާފަ އޮއްވާ ފެނުނީ އޭގެ ހަތަރު ދުވަސް ފަހުން. އެ ރޭ ކަން ހިނގިގޮތް ސީއެންއެމްއަށް ކިޔާދެމުން މަންމަ ބުނީ، ދަރިފުޅު މެޗު ބަލަން ހުއްޓާ ރައްޓެއްސަކު ބަލާ އައިކަމަށް. ބަލާ އައި ރައްޓެހި ކުއްޖާއެކު ދަރިފުޅު ދިޔައީ ކަމަށް މަންމަ ބުނި. ސީދާ ގަޑިއެއް ބުނެދޭން މަންމައަށް ނޭނގޭކަން ފާހަގަކުރަމުން ބުނީ، އެއީ 12ގެ ފަސް ކަމަށް. އަދި އެއީ އެންމެ ފަހުން ދަރިފުޅު ފެނުނު ވަގުތު ކަމަށް މަންމަ ބުނެ. މަންމަ ބުނީ ދަރިފުޅު ބަލާ އެރޭ އައި ކުއްޖާ ދަރިފުޅު ގޮވައިގެން ދިޔަ ފަހުން އިރުއިރުކޮޅާ ދަރިފުޅު ގެޔަށް ނާދޭތޯ ސުވާލު ކުރުމަށް ގުޅަމުން ދިޔަ ކަމަށް. އޭނަވެސް ފުލުހުންނަށް ރިޕޯޓްކުރީ ހަމަ އެ ކުއްޖާ އޭނަގެ ދައްތަގެ ފިރިމީހާ ކައިރީ ދަރިފުޅަށް ޖިންސީ ގޯނާ ކުރާ ކަމަށް ކިޑްނެޕް ކުރި ވާހަކަ ހިއްސާ ކުރުމުން ކަމަށް 13 އަހަރުގެ ކުއްޖާގެ މަންމަ ބުނެ. ދަރިފުޅަށް ޖިންސީ ގޯނާ ކުރާ ކަމަށް ކިޑްނެޕް ކުރިކަމުގެ މައުލޫމާތު ލިބުނީ މިމަހުގެ 20 ވީ އާދިއްތަ ދުވަހުގެ ފަތިހު ކަމަށާ، ފުލުހުންނަށް މައްސަލަ ހުށަހެޅީ އެ ދުވަހު ހެނދުނު ކަމަށް މަންމަ ބުނެ. މައްސަލަ ހުށަހެޅުމާއެކު ފުލުހުން ކުއްޖާ ހޯދަން ފެށިއިރު ތަހުގީގަށް ފުރަތަމަ ކުރިއެރުމެއް ލިބުނީ، ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ އާއްމުން ވަނުން މަނާކޮށްފަވާ ސަރަހައްދުގަ ކުއްޖަކަށް އަނިޔާކުރަމުންދާ ކަމަށް އާއްމު މީހަކު ރިޕޯޓް ކުރުމާ ގުޅިގެން. އެ މައުލޫމާތާ އެކު ފުލުހުން އެ ސަރަހައްދު ބަލަމުން ދަނިކޮށް، ރަހީނުކޮށްގެން ގެންގުޅުނު 13 އަހަރުގެ ކުއްޖާ ފެނިފަވަނީ މިމަހުގެ 23 ވީ އަންގާރަ ދުވަހުގެ ރޭ 2ގަޑި 38 ހާއިރު ބޮޑެތި އަނިޔާތަކެއްކޮށް ފޮއްޓަކަށްލާ އެއްލާލާފަވަނިކޮށް، ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގެ އިރުއުތުރު މޫދުން. ރަހީނުކޮށްގެން ގެންގުޅުނު 13 އަހަރުގެ މި ކުޑަކުއްޖާ ރަހުމުކުޑަގޮތަކަށް މަރާލުމަށްފަހު ފޮއްޓަކަށްލާ ލާއިންސާނީ އަމަލު ހިންގި ފަރާތްތަކުން ހެކި ނައްތާލުމަށް މަސައްކަތް ކުރިއިރު، އެކަމުގެ ތުހުމަތުގަ 17 އަހަރުގެ ކުއްޖަކާ ނޫނުލަންދޫ ބަގީޗާގޭ އުމުރުން 27 އަހަރުގެ އިބްރާހިމް ޒީހާން ވަނީ ހައްޔަރުކޮށްފަ. އަދި މި ރަހީނުކޮށްގެން މި މަރާލެވުނު އުމުރުން 13 އަހަރުގެ ކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހެދުމަށް ފޮނުވުމުގެ ވާހަކަ ދެއްކެވެމުން އައިރު މިއަދަށް މި ހަތަރު ވަނަ ދުވަސް މި ކުއްޖާގެ ޕޯސްޓްމޯޓަމް ހަދަން ބޮޑީ ރާއްޖޭން ބޭރަށް ފޮނުވާ ނުލެވި. މިހާ ގިނަ ދުވަސް މިކަމުގަ ހަތަރު ދުވަސް ވެސް އެއީ މިހާރު މި ހާދިސާއަށް ބަލާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް. ވީހާވެސް އަވަހަށް އެ ކުއްޖާގެ ހަށިގަނޑު ރާއްޖޭން ބޭރަށް ފޮނުވާ ޕޯސްޓްމޯޓަމް ހަދާ މި ހާދިސާ ހިނގާ ދިޔަ ގޮތް އެ ކުއްޖާ ލިބިފަވާ އަނިޔާތަކާ އަދި އެ ކަންތައްތައް ހިނގި ނެތް ގޮތް ބަލަން އެބަ ޖެހޭ. މިކަމުގަ ލަސްތަކެއް މިއުޅޭ އުޅުމާ މެދު މި ހަމަ ރައްޔިތުން ކަންބޮޑުވާ ކަމެއް. ޕޯސްޓްމޯޓަމް ހެދުމަށް ވެސް ފޮނުވަން މިއުޅެނީ ލަސްތަކެއް ދިމާވެގެން. މައްސަލަޔަކީ ފުރަތަމަ ކަމަކަށް މި ރިޕޯޓްތައް ލިބިފަ ހުރި ގޮތަށް ބަލާލާއިރުގަ، އަޅުމެންގެ މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ، އިނގޭތޯ، އާއިލާގެ ފަރާތުން ދިމާވި ކަންތައްތަކުގެ ތެރޭގަ ވެސް އިހުމާލުތަކެއް އެބަހުރި. އަދި އޭގެ ފަހުން މި ސަރުކާރުގެ އިދާރާތަކުން ބަލަން ޖެހޭ ބެލުންތަކުގެ ވެސް އިހުމާލުތަކެއް ހުރޭ. އެ އަޅާ ނުލެވި އޮއްވާ މިފަދަ ކަމެއް ދިމާވެގެން މިދިޔައީ. އޭގެ ފަހުން ވެސް މި ފެންނަނީ ލަސްތަކެއް ދިމާވެގެން އަންނަތަން. އާއްމު ގޮތެއްގަ މި ޑެޑް ބޮޑީއެއް ފެންނަތާ ނުވަތަ މަރުވެފަ ހަށިގަނޑެއް ފެންނަތާ ދެ ދުވަސް ނުވަތަ ތިން ދުވަސް ތެރޭގަ ޕޯސްޓްމޯޓަމްއަކީ ހަދަން ގިނަ ތަޖުރިބާކާރުން ލަފާކުރަނީ. ގިނަވެގެންދާ ކޮންމެ ވަގުތަކީ އެއީ ހަމަ މި، ނުވަތަ ގިނަވެގެންދާ ކޮންމެ ދުވަހަކީ އެއީ އޭގަ އަސްލު މި ހޯދަން ޖެހޭ ނުވަތަ ހޯދަން ބޭނުންވާ މައުލޫމާތު ހޯދުމަށް ހުރަސްއެޅޭ ކަންތައްތަކެއް ދިމާވާ ކަހަލަ ގޮތަކަށް ތަޖުރިބާކާރުން ވާހަކަ ދައްކަނީ. ހަމަ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނެ އިނގޭތޯ މިއަށްވުރެ ރަނގަޅަށް މިކަން ކުރެވެން ޖެހޭނެ ބޭނުން ނަމަ ނުވަތަ ސަރުކާރުގެ އިދާރާތަކުން ހަގީގަތުގަސް މިކަމަށް މަސައްކަތް ކުރާނަމަ، މިކަމަށް ކުރަންޖެހޭ މަސައްކަތްތައް އެކަށީގެންވާ ގޮތެއްގަ ކުރާނަމަ، މިހާރަށް ކުރެވެން ޖެހޭނެ އިނގޭތޯ. އާދެ، މި އަޅުމެންނަށް ފެންނަމުން މިދަނީ މި ކުއްޖާގެ މައްސަލައެއް ބަލާ، ރާއްޖޭގެ މިފަދަ ހާދިސާތައް ތަކުރާރުވުމަށް ދިމާވާ މައްސަލަތަކުގެ ތެރޭގަ ވެސް މި ހިމެނެނީ. މިހެންވުމުގެ ސަބަބުން އިދާރާތަކުން ދޭންޖެހޭ ސަމާލުކަން ނުދެވުމުގެ ސަބަބުން ހަގީގަތުގަ މި ހާލަތަށް ގައުމު ވެއްޓެން މި ދިމާވަނީ. އަޅުމެންނަށް ފެންނަނީ އަބަދު ސިޔާސީ ބޭފުޅުންގެ ފަހަތުން، ސިޔާސީ ބޭފުޅުންނަށް ކަންތައްތައް، ސިޔާސީ ބޭފުޅަކަށް ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވެއްޖެއްޔާމު ވީހާވެސް އަވަސް ސްޕީޑްގަ ދެވޭތަން. އަދި ސިޔާސީ ފަރާތެއް ކުށްކޮށްފި ކަމުގަ ވެއްޖެއްޔާމު އެ ފަރާތެއް ހުރި ތަނަކުން ހޯދާ ގެނެވޭތަން ވެސް ފެންނަމުން އެބައާދެ. އެހެންކަމުން މިހާރު މި ކުއްޖާގެ ހާލަތަށް ބަލާއިރު ރާއްޖޭގެ ވެށި މިއޮތީ ކޮން ހާލަތެއްގަކަން އެނގިގެން މިދަނީ. މި ކަމުން ގައުމު ސަލާމަތް ކުރަން އެބަޖެހޭ. މާދަމާ ގައުމު ހިންގަން އޮތް ޒުވާން ޖީލު މިދަނީ މިފަދަ ކަންތައްތަކުގެ ތެރޭގަ އަޅުމެންނަށް ފުރާނަތައް މި ގެއްލިގެން ދާތަން ފެންނަމުން މިދަނީ. އެހެންކަމުން މި ޕޯސްޓްމޯޓަމްގެ ކަންތައްތަކަށް ބަލާއިރުގަ ވެސް މިހާރު ކުއްޖާ މި މަރުވިތާ ހަތަރު ދުވަސް ވީއިރު ޕޯސްޓްމޯޓަމް ހަދަން ނުފޮނުވިގެން އުޅެނީ ކީއްވެގެންތޯ؟ ކޮބައިތޯ މީގަ ލަސްތަކެއް ދިމާވެގެން އުޅޭ ސަބަބަކީ؟ އަޅުމެންނަށް ފެނިގެންދިޔަ ހަމަ ރައީސް ނަޝީދުގެ މައްސަލައެއް ބަލާއިރު، ރައީސް ނަޝީދަށް ދެވުނު ބޮމުގެ ހަމަލާގަ ވެސް އަޅުމެންނަށް ފެންނަމުން ދިޔަ އަވަސް ފިޔަވަޅުތަކެއް އެޅިގެން ދިޔަ ތަން. އެމަނިކުފާނަށް ފަރުވާ ދިނުމަށް ހުރިހާ ހިސާބަކުން މިގޮތަށް ހަމަ ކޮންމެ ރައްޔިތަކަށް އެބަ ލިބެންޖެހޭ މިފަދަ ރައްކާތެރިކަމާ ހިމާޔަތް ލިބެން އެބަޖެހޭ. ކޮންމެ ރައްޔިތަކަށް ކަމެއް ދިމާވާއިރަށް މި އަވަސް ސްޕީޑުގަ ހަމަ ރައްޔިތުންނަށް ވެސް އެބަ ލިބެން ޖެހޭ މި ހިދުމަތް. އެހެން ނަމަވެސް ހަމަ ފެންނަމުން މިދަނީ އަނެއްކާވެސް ޕޯސްޓްމޯޓަމް ހެދުމުގެ ކަންތައްތަކުގަ ވެސް ފެންނަމުން މިދަނީ ލަސްތަކެއް އަންނަކަން. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. މިހާރު މި ޕޯސްޓްމޯޓަމްގެ އެކަނި، ޕޯސްޓްމޯޓަމްގެ ވާހަކަ އެކަނި، މި އެކަން އަޅުގަނޑު މި ދައްކަނީ. އެކަމަކު މައްސަލައިގެ ހިމެނޭ އެހެނިހެން ކަންތައްތަކަށް ބަލާލާއިރުގަ ވެސް އިނގޭތޯ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔަ ލަސްތަކެއް ދިމާވެގެން ދިޔަ ތަން ހަގީގަތުގަ މި ބޮޑީ ނުވަތަ ފޮށި ހިފައިގެން އެ ސަރަހައްދަށް ދިޔަ މީހުން މި އެތައް ބަޔަކަށް ފެނި އެ މައުލޫމާތު ހިއްސާ ކުރެވިފަ ވާ ކަންވެސް ގިނަ ބޭފުޅުންތަކެއް ފާހަގަކޮށްފަވޭ. އެހެންނަމަވެސް، ތަހުގީގުގަ މި ލިބުނު ކުރިއެރުންތަކެއް ނުވަތަ ތަހުގީގީ މަރުހަލާގަ ފުލުހުން ކޮށްފަ ހުރި މައުލޫމާތުތަކަށް ބަލާލާއިރުގަ އެކަހަލަ ވާހަކަތަކެއް ރިއާޔަތް ނުކޮށް އެއްކަންވެސް އަޅުގަނޑު އެބަ ފާހަގަކޮށްލަން. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ފުލުސް އޮފީހުން މައުލޫމާތު ދީފަ މި އިންނަނީ ރާއްޖޭން ބޭރުން އިންޑިއާއަށް ފޮނުވަން ޖެހޭތީވެ ލަސްތަކެއް ދިމާ. މީ އެއްވެސް ހާލެއްގަ ގަބޫލު ކުރެވޭނެ ކަހަލަ ވާހަކައެއް ކީއްވެގެންތޯ؟ އާދެ ރީހާން، މި އަޅުމެން ހިތުގަ ވެސް އުފެދޭ ސުވާލު. ކީއްވެގެންތޯ އިންޑިއާއަށް ފޮނުވަން ޖެހޭ ލަސްތަކެއް ދިމާ؟ ހަމަ އިންޑިއާ ބޭސް ފަރުވާއަށް މެޑިކަލް ހުއްދައެއް ނަގައިގެން ހަމަ އެ ދެވެނީ ބޭސް ފަރުވާ. އެހެންވެއްޖާ މި ބޮޑީ އިންޑިއާ ފޮނުވަން ލަސްތަކެއް ދިމާވާންވީ ކީއްވެގެންތޯ؟ ޗާޓަ ފްލައިޓެއްގަ ނަމަވެސް ބޮޑީ ފޮނުވާފަ މިކަން މި ޕޯސްޓްމޯޓަމް ހެދެން އެބަޖެހޭ. ރައްޔިތުންނަށް މިކަމާ ބެހޭ ތަފްސީލްތައް ލިބެން އެބަޖެހޭ. ސަރުކާރުން އަވަސް މިނެއްގަ އަވަސް ސްޕީޑެއްގަ މިކަން ކުރަން އެބަޖެހޭ. އަދި ނުފޮނުވެޔޭ، މާދަމާ ފޮނުވާނަމޭ، ކޮވިޑޭ، މިވެނި ކަމެކޭ، މީކީ ރައްޔިތުން މިއަދަކު ގަބޫލު ކުރާނެ ވާހަކަތަކެއް ނޫން. މިއަށްވުރެ ޒިންމާދާރުވާން އެބަޖެހޭ. ރަނގަޅު ވާހަކަ އިނގޭތޯ ހަބީ. އާދެ، ދެން ހަމަ ރީހާން މިއަދަށް ބަލާލާއިރު، މިއަދަކީ މި ރާއްޖޭގަ މިވަގުތު އޮތް އެންމެ ބޮޑު ސިޔާސީ ޕާޓީ ވުޖޫދަށް އައި ތަނުން އެ ޕާޓީގެ އަހަރީ ދުވަސް ނޫން، އުފަން ދުވަހެއް ވެސް ބުނެވިދާނެ. އެ ޕާޓީ ވުޖޫދަށް އައި ދުވަސް ހަމަ އަޅުމެން ސީއެންއެމްގެ ނިއުސް ޓީމްގެ ފަރާތުން ވެސް އެމްޑީޕީއަށް މި ވަރަށް ހޫނު ތަހުނިޔާއެއް މި ދުވަހުގަ އަޅުމެން ސީއެންއެމްގެ ނިއުސް ޓީމްގެ ފަރާތުން އަރިސް ކުރަން. މިއަދަކީ މި އެމްޑީޕީއަށް 16 އަހަރު ވީ ދުވަސް. ހަމަ ގިނަ ގުނަ ހަރަކާތްތަކެއް ކުރިއަށް އެބަހުރި ރޭވިފަ. އެހެންނަމަވެސް މިއަދުވެސް ހަމަ ހަރަކާތްތަކެއް ކުރިއަށް ދިޔަކަން ފާހަގަ ކުރެވުނު. އެގޮތުން މިހާރު އަޅުން ތިބޭފުޅުންނާ ހިސާބަށް ތަފްސީލް މި ގެނެސްދެނީ އެކަމާ ބެހޭ ޚަބަރަކަށް. އެގޮތުން ބަލާއިރު، ސުލްހަވެރި ސިޔާސީ ނިޒާމެއް ރާއްޖޭގަ ހިނގަނީ މޯލްޑިވްސް ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީން ކަމަށް އެ ޕާޓީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު މިވަނީ ވިދާޅުވެފަ. މިހާ ހިސާބުން މި ގެނެސްދެނީ މި ޚަބަރުގެ ތަފްސީލް. އެމްޑީޕީގެ 16 ވަނަ އަހަރީ ދުވަހާ ގުޅިގެން ޖަރުމަނުގަ ހުންނަވާ ރައީސް ނަޝީދު ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، ގައުމެއް ބިނާކޮށް، އެ ގައުމުގެ ރައްޔިތުންގެ އާއްމު ހާލަތު ރަނގަޅުކުރުމުގެ އެންމެ މުހިއްމު ބިންގަލަކީ ސުލްހަވެރިކަމާއެކު ހިންގޭ ސިޔާސީ ހަރަކާތްތައް ކަމަށް. އަދި މި ނިޒާމުގެ ރާއްޖޭގެ މުއައްސަސާއަކީ އެމްޑީޕީކަން ފާހަގަކުރައްވާ ރައީސް ނަޝީދު ވަނީ އެ ޕާޓީގެ މެމްބަރުންނަށް ޕާޓީގެ އަހަރީ ދުވަހުގެ ތަހުނިޔާ ފޮނުވާފަ. އެމްޑީޕީއަކީ ރާއްޖޭގަ އުފެދުނު އެންމެ ފުރަތަމަ ސިޔާސީ ޕާޓީ. ޕާޓީއަށް 16 އަހަރު ފުރުމާ ގުޅިގެން އެ ޕާޓީން މިއަދު ހެނދުނު ވަނީ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތެއްވެސް ބާއްވާފަ. އަހަރީ ދުވަހުގެ ތަހުނިޔާ ފޮނުވާ އެ ޕާޓީން ނެރުނު ބަޔާނުގަ ބުނެފަ ވަނީ، 16 އަހަރު ފުރުން ފާހަގަކުރަން ޖެހިފަ މިވަނީ އެމްޑީޕީގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ނުރައްކާތެރި ޓެރަރިސްޓު ހަމަލާގަ އެމަނިކުފާނުގެ ފުރާނަފުޅު ކިރިޔާ ސަލާމަތްވެ ޒަހަމްކޮށްލާފައިވާ ވަގުތެއްގަ ކަމަށް. އަދި އެ ހަމަލާއަކީ އެމަނިކުފާނު އަވަހާރަކޮށްލުމަށް ދިން ހަމަލާއެއްގެ އިތުރުން، އެމްޑީޕީގެ ފިކުރަށާ ޕާޓީ ބިނާވެފައިވާ އަސްލުތަކަށާ ޕާޓީގެ ނުގުޑާ އަޒުމަށާ ހިތްވަރަށް ދިން ހަމަލާއެއް ކަމަށް ބުނެފައިވޭ. ނަމަވެސް، ރައީސް ނަޝީދު ވިދާޅުވެފައިވާ ފަދައިން، އެމްޑީޕީގެ ފިކުރަކީ މި ގައުމުން އަލުން ފޮހެލެވޭނެ ފިކުރެއް ނޫން ކަމަށް އެމްޑީޕީގެ ބަޔާނުގަ ބުނެފައިވޭ. އެމްޑީޕީއަކީ ދިވެހިންނަށް ސިޔާސީ، އިޖްތިމާއީ، އިޤްތިޞާދީ އަދި ފަރުދީ މިނިވަންކަމާ، އިންސާނީ ހައްގުތަކާ އިންސާފު ހޯދައިދިނުމުގެ މައްޗަށް ބިނާވެގެން ވަކާލާތުކުރާ ފިކުރެއް ކަމަށާ، އެމްޑީޕީއަކީ ގިނަ ޕާޓީ އެކުލެވޭ ޑިމޮކްރަސީގެ ހަޔާތް ދިވެހިރާއްޖޭގަ ފެށުމުގެ އަސްލުކަން ފާހަގަކޮށްފައިވޭ. މިއަދު އެމްޑީޕީގެ 16 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރަމުންދާއިރު، ހަމަ ރާއްޖެ ތެރޭ ގިނަ ރަށްރަށުގަވެސް އެމްޑީޕީގެ އަހަރީ ދުވަހާ ގުޅިގެން ގިނަ ހަރަކާތްތަކެއް ހިނގަމުންދާކަން ފާހަގަކޮށްލަންޖެހޭ. އެގޮތުން މިއަދުގެ ވަގުތެއްގަ މިވަނީ އެމްޑީޕީގެ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތެއް ވެސް މުޅި ރާއްޖޭގަ ބާއްވާފަ. އަދި އަންނަ ޖޫން މަހުގެ 24 ވަނަ ދުވަހުގެ ނިޔަލަށް އަހަރީ ދުވަހާ ގުޅިގެން މި ހިނގަމުންދާ ހަރަކާތްތައް ކުރިއަށް ގެންދާނެ ކަމަށް އެމްޑީޕީގެ ޗެއާޕާސަން ހަސަން ލަތީފް ވެސް މިވަނީ ވިދާޅުވެފަ. އެގޮތުން އެމްޑީޕީ މިއަދު އެ އެ ޕާޓީގެ އަހަރީ ދުވަހާ ގުޅިގެން ނެރުނު ބަޔާނުގަ ބުނެފަ އެބަވޭ، ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ ޕާޓީއަކީ އެމްޑީޕީ ކަމަށް. އަދި އެމްޑީޕީން މިވީހާތަނަށް ރައްޔިތުންގެ މި ހައްގުތަކުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ ކުރައްވާފަ ވާކަން ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި އެމްޑީޕީގެ ރައީސް މުހައްމަދު ނަޝީދު ވެސް އެބަވޭ ވިދާޅުވެފަ، މި ރާއްޖޭގަ ސުލްހަވެރި ސިޔާސީ ނިޒާމެއް ގާއިމް ކޮށްދިނީ އެމްޑީޕީ ކަމަށް. އަދި އެމްޑީޕީން ހަމަ މި 16 ވަނަ އަހަރީ ދުވަހާ ގުޅިގެން ގިނަ ހަރަކާތްތަކެއް ރާއްޖޭގެ އެކި އަތޮޅު މި ރަށްރަށުގަވެސް މި ހިނގަމުން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. އާނިފާ ހުސެން ސިރާޖް، ސީއެންއެމް. އަދި ރިހާން، އެމްޑީޕީއަށް 16 އަހަރު މި ދިޔައީ ފުރިގެން ދިޔައިރު، 16 އަހަރޭ ބުނާއިރު ހަމަ ދިގު މުއްދަތެއް މިވަނީ ސިޔާސީ ޕާޓީގެ ގޮތުގަ ކަޑައްތުކޮށްފަ. ރާއްޖޭގެ އެންމެ ފުރަތަމަ އުފެދުނު ސިޔާސީ ޕާޓީގެ ގޮތުގަ މި ތާރީހުގަ އެމްޑީޕީ ލިޔެވިގެން ގޮއްސަވާއިރު، އެމްޑީޕީއަށް ބަލާއިރުގަ އެންމެ ގިނަ މެމްބަރުން ތިބި އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ ގޮތުގަ. އަދި މިހާރު ސަރުކާރު ހިންގާ މައި ޕާޓީގެ ގޮތުގަ ވެސް މިއޮތީ އެމްޑީޕީ. 16 އަހަރު ދުވަހުގެ ދިގު މުއްދަތެއް އެމްޑީޕީން ކަޑައްތު ކުރިއިރުގަ، ރާއްޖޭގެ ސިޔާސީ މަސްރަހަށް އެބަހުރި އެމްޑީޕީން ބޮޑެތި ބަދަލުތަކެއް ގެނެސް، ޑިމޮކްރަސީއަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސްފަވާކަން ފާހަގަކުރެވޭ. އެންމެ މައިގަނޑު އެއްކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ ސިޔާސީ ޕާޓީން ހިންގާނީ ކިހިނެއްކަން، ހިންގާ ގޮތަކީ ކޮބާކަން، އެކަން ރާއްޖޭގެ އެހެން ސިޔާސީ ޕާޓީތަކަށް ދަސްކޮށްދިން ޕާޓީގެ ގޮތުގަ އެމްޑީޕީ ފާހަގަކުރެވޭ. އަދި އެއާގަ މި ކެމްޕޭން ހަރަކާތްތައް ކުރިއަށް ގެންދާނެ ގޮތަކީ ކޮބާކަމާ، ރައްޔިތުން ގާތަށް ގޮސް ވޯޓު ހޯދާނީ ކިހިނެއްކަމާ، ޑިމޮކްރަސީގެ ރިވެތި އުސޫލުން ކަންތައް ކުރާނީ ކިހިނެއްކަން، މީ ސިޔާސީ ޕާޓީގެ ގޮތުގަ އޮވެ އެމްޑީޕީން ރައްޔިތުންނަށް ދަސްކޮށްދީފަވާ ކަންތައްކަން ފާހަގަކުރެވިގެންދޭ. ދެން އެއާގަ އެމްޑީޕީގެ މި ވެރިކަމުގަ ރާއްޖެ ގެނެވުނު ކަންތައްތަކަށް ބަލާއިރުގަސް އެންމެ ފުރަތަމަ އޭރު ކުރިން ރައްޔިތުންނަށް ހީވެފަ އޮންނަ އެއްޗެއް މީ ރާއްޖޭގެ ރައްޔިތުން އަބަދުވެސް ހީކުރަމުން އޮންނަނީ މީ ވަރަށް ފަގީރު ގައުމެކޭ. ރައްޔިތުންނަކީ ވަރަށް ފަގީރު ބައެކޭ. އެހެން ނަމަވެސް ރައްޔިތު މި އާއްމު ރާއްޖެއަކީ މުއްސަނދި ގައުމެއްކަން، އާއްމު ރައްޔިތު މީހާޔަށް އެ ވިސްނުން ގެނެސް، އެ ބަދަލު ގެނެސްދިން އެއް ޕާޓީގެ ގޮތުގަ އެމްޑީޕީ އެބަ ފާހަގަކުރެވޭ. އަދި އެއާއެކުގަ ދެން އެމްޑީޕީގެ ވެރިކަމުގަ ފާހަގަކުރެވޭ ކަންތައްތަކަށް ބަލާއިރުގަ ޓެކްސް ނެގުމަށް މި ގެނެވުނު ބަދަލު، ޓެކްސް ނެގުން ފެށި ސަރުކާރެއްގެ ގޮތުގަ އެމްޑީޕީގެ ސަރުކާރު ހިމެނިގެން ދިޔަ. އެއާއެކުގަ ދެން ފާހަގަކުރެވުނު މި ކަމެއް މި ފްލެޓް އެޅުމުގެ ކަންތައްތައް، ރައްޔިތުންނަށްޓަކާ ބޯހިޔާވަހިކަމެއް ފޯރުކޮށްދިނުން. އަދި އާސަންދައަށް ހިލޭ ބޭސްފަރުވާ ލިބޭނެ ގޮތް ހެދުން. ދެން އައިސް ޕެންޝަން ސްކީމެއް ފެށުން. މިފަދަ މުހިއްމު ކަންތައް، ޑިމޮކްރެޓް ނިޒާމެއްގަ މުހިއްމު ކަންތައްތަކެއް އެމްޑީޕީން ފެށިކަން ރައްޔިތުންނަށް ދަސްކޮށްދީފަވާކަން އެއީ ފާހަގަކުރެވޭ ކަންތައްތަކެއް. ޝައްކެއްވެސް ނެތް، އެމްޑީޕީއަކީ ދިވެހިރާއްޖޭގެ އެންމެ ކާމިޔާބު ސިޔާސީ ޕާޓީ. އެންމެ ދިގު ތާރީހެއް، އެންމެ ކާމިޔާބު ސިޔާސީ ޕާޓީއެކޭ އަޅުގަނޑުމެން ދަންނަވަނީ މި ހަމަ ސަބަބުތަކެއް ހުރެގެން. އެހެންތޯ އޭގެ ތެރޭގަ ގިނަ ޕާޓީތަކެއް އެކުލެވޭގޮތުން ދިވެހިރާއްޖޭގަ ބޭއްވި ފުރަތަމަ ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރީ އެމްޑީޕީ އިސްވެގެން އުފެއްދި ކޯލިޝަނަކުން. އޭގެ ފަހުން ލޯކަލް ގަވަރންމަންޓް ނުވަތަ މި ޑީސެންޓްރަލައިޒް ނިޒާމެއްގެ ތެރެއިން ބޭއްވުނު ފުރަތަމަ އިންތިހާބުގެ ވެސް ހަމަ މި މައިގަނޑު ހިއްސާއެއް ދިޔައީ އެމްޑީޕީއަށް. ރާއްޖޭގެ ފުރަތަމަ އިލެކްޓެޑް މޭޔަރަކީ، މޭޔަރެއް ގޮތުގަ އުފެދިގެން މި ދިޔައީ ވެސް އެމްޑީޕީގެ މެމްބަރުންތަކެއް. ބޮޑެތި އާބާދީ، ބޮޑެތި ރަށްތަކުގެ ސިޓީތަކުގެ، ސިޓީ ކައުންސިލްތަކުގެ މެމްބަރުން ގޮތުގަ ދިޔައީ ވެސް އެމްޑީޕީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް އެބަ. އިނގޭތޯ އެމްޑީޕީ އުފެދިގެން 16 އަހަރުގެ ތެރޭ ދިގު ތާރީހެއް މި ފާއިތުވެގެން ދިޔައިރު އެމްޑީޕީގެ ތެރޭގަ އެމްޑީޕީގެ ލީޑަޝިޕަށް ތަފާތު އެކި ބޭފުޅުން އައިސް ގޮސް. ރައީސުންގެ ގޮތުގަ އެތައް ބޭފުޅުންތަކެއް އައިސް ގޮސް. ބައެއް ބޭފުޅުންގެ ދައުރު ނިމިލައްވާފަ، ދެން އެ ދިމާވާ ނުވަތަ އެ ފަހުން އެ ދުވަސްތަކެއް ވެލީމަ އެ ބޭފުޅުންގެ ހިތްހަމަނުޖެހުންތަކާ ނުވަތަ އެ ބޭފުޅުންނަށް ދިމާވި ބައެއް ގޮންޖެހުންތަކުގެ ވާހަކަ ވެސް ދެކެވިގެން ގޮސް. އެހެންނަމަވެސް، ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ އެމްޑީޕީ ޕާޓީއެއް ގޮތުގަ އަދިވެސް އެބައޮތޭ. ޕާޓީ ފުހެވިގެނެއް ނުދޭ ދެއްތޯ؟ އަޅުގަނޑަށް ފެނިގެން ގޮއްސި އެހެން ސިޔާސީ ނަމަވެސް ހިއްސާކޮށްލާން އިނގޭތޯ ޑީއާރްޕީ އުފެދިގެން، އެމްޑީޕީއާ އުފެދިގެން ސިޔާސީ ޕާޓީ ރާއްޖޭގެ އެންމެ މީހުން ގިނަ، މެމްބަރުން ގިނަ ޕާޓީ ގޮތުގަ އުފެދިގެން ސިޔާސީ ޕާޓީ. އެހެންނަމަވެސް، ލީޑަޝިޕް ތެރޭގަ އުފެދުނު ހިޔާލު ތަފާތުންތަކާއެކު ޕާޓީ ދެބައިވެގެން ދިޔައީ. އިތުރު ޕާޓީން އުފެދިގެން ދިޔައީ. މި ހަމަ މި ދެންނެވި އެންމެ ކާމިޔާބު އެންމެ ބޮޑު ސިޔާސީ ޕާޓީ ގޮތުގަ އުފެދިގެން ދިޔަ ޕާޓީ. އެހެންނަމަވެސް، އެމްޑީޕީގެ ލީޑަޝިޕުން ބަޔަކު އިސްތިއުފާ ދީގެން ނުވަތަ ބޭފުޅަކު އަދި ދައުރު ހަމަކޮށްފަ ބޭރަށް ގޮސްގެން ނަމަވެސް، އެކަހަލަ ބަދަލެއް ފެނިގެނެއް ނުދޭ. އެމްޑީޕީގެ ގްރާސްރޫޓް މެމްބަރުން ނުވަތަ މަގުމަތީގެ އެމްޑީޕީގެ އެ ވާހަކަ އެންމެ ގިނައިން ދައްކަވާ ބޭފުޅުން އަދިވެސް އެބަ ތިއްބެވި ހަމަ އެމްޑީޕީގެ. އެހެންނޫންތޯ؟ ރިހާން މި ފާހަގަކުރައްވައިފި އެމްޑީޕީ ޕާޓީއެއްގެ ގޮތުގައި އޮތީ ކިތަންމެ މައްސަލަތަކެއް ޖެހުނު ކަމުގަ ވެސް ލީޑަޝިޕްގަ ހިންގަވަން ތިއްބެވި ބޭފުޅުން ބަދަލުވި ކަމުގަ ވީނަމަވެސް ޕާޓީއަކަށް ބަދަލެއް ނާދޭ، ޕާޓީ ޕާޓީގެ ގޮތުގައި ކުރިއަށް ދަނީ. އެހެން ނަމަވެސް، މިހާރު އެމްޑީޕީ މިއޮތް ހާލަތަށް ބަލާއިރުގަ، ކޮންމެސް މިންވަރަކަށް އެމްޑީޕީ ކުރިން މާޒީގެ އެ ފެނުނު ގޮތަށް އެމްޑީޕީ ހިނގާދާނެތޯ؟ މީ މިހާރު ރައްޔިތުން އުފައްދަމުން އަންނަ ސުވާލެއް. ހަގީގަތުގަ އެމްޑީޕީގެ އާއްމު މެމްބަރުންގެ ހިތުގަ ވެސް މިވަގުތު އެންމެ ބޮޑު ކަންބޮޑުވުމެއް އުފެދިފަ މިއޮތީ އެމްޑީޕީގެ ތެރެއިން އިތުރު ޕާޓީއެއް އުފެދިދާނެތޯ؟ އެމްޑީޕީގެ ތެރެއިން އިތުރު ޕާޓީއެއް އުފެދިއްޖެ ކަމުގަ ވެއްޖެއްޔާމު އެ ޕާޓީއެއް ކުރިއަށް ގޮސްދާނެތޯ؟ އެ ޕާޓީގެ ލީޑަޝިޕަށް އަންނާނީ ކޮން ބޭފުޅެއްތޯ؟ މިހާރު މިއޮތް އެމްޑީޕީއެއް ކިހިނެއްތޯ ވާނީ؟ މީ ހަމަ މިހާރު ރައްޔިތުން އުފައްދަމުން އަންނަ ސުވާލެއް. މިފަދަ ކަންތައްތަކެއް ވެގެން ހިނގާދާނެތޯ ރީހާން؟ އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އިނގޭތޯ؟ އެމްޑީޕީގެ ތެރެއިން އިތުރު ޕާޓީއެއް އުފެދިގެން އިތުރު ބޭފުޅުންތަކާއެއްކޮށް ރާއްޖޭގެ ވެރިކަމަށް އައިސްދާނެ ނުވަތަ ވެރިކަމަށް އަންނަން މަސައްކަތް ކޮށްފާނެ ކިޔަސް އަޅުގަނޑު ހިތެއް ނުބުނޭ. އެއީ މިހާތަނަށް ފެނުނު މަންޒަރުތަކަށް ބަލާލާއިރު. އިނގޭތޯ؟ ކޮންމެ ތަނެއްގަވެސް، ކޮންމެ ސިޔާސީ ޕާޓީއެއްގަވެސް އޮންނާނެ ހިތްހަމަނުޖެހުންތަކެއް، ލީޑަޝިޕް ތެރޭގަވެސް މައްސަލަތަކެއް ހުންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު ދިޔަ އެންމެ ބޮޑު އެއްކަމަކީ، އެންމެ ތަފާތު އެއްކަމަކީ، އެމްޑީޕީގެ ލީޑަޝިޕް ތެރޭގަ ކިތަންމެ ހިޔާލު ތަފާތުންތަކެއް ހުއްޓަސް ވެސް، ވަކި ހިސާބަކުން އެ ހިޔާލު ތަފާތުންތައް އެއްކައިރިކޮށްފަ، ޕާޓީގެ މުސްތަގުބަލަށްޓަކާ ނުވަތަ ރައްޔިތުންގެ މުސްތަގުބަލަށްޓަކާ ނުވަތަ ޑިމޮކްރަސީގެ މުސްތަގުބަލަށްޓަކާ ނުވަތަ ޑިމޮކްރަސީއަށްޓަކާ އެބޭފުޅުން އެއްގަލަކަށް އަރުވަން މަސައްކަތް ކުރެއްވިތަން ފެނިގެން ގޮސް. ކުރިޔަށްވެސް ފެނިގެން ގޮސް، މިހާރުވެސް ފެންނަމުން އެބަދޭ. ބައެއް ކަހަލަ އަޅުގަނޑުމެން އެންމެން ވެސް މިހާރު ކިޔަމުންދާ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ ހުންނަ ބޭފުޅާޔާ އެމްޑީޕީގެ ރައީސާ ދެ ބޭފުޅުންގެ ދޭތެރޭގަ ބަހުގެ ހަމަލާތަކަށް ބަދަލުވެގެން ދިޔަތަން ވެސް އެބަ ފެނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަ އިތުރު މަންޒަރެއް ވެސް އެބަ ދެބޭފުޅުން މެދުގަ ކިތަންމެ މި ބަހުގެ ހަމަލާތަކަށް ބަދަލު ކުރެވިގެން ދިޔަސް ވެސް ހަމަ އެއްބަސްވެ ކަންތައްތަކެއް ކުރައްވަން މަސައްކަތް ކުރައްވާތަން އެބަ ފެނިގެން އެހެންނޫންތޯ؟ އާދެ، ރީހާން ހަމަ ތި ފާހަގަ ކުރެއްވި އަޅުމެންނަށް މާޒީގަ މި ފެނިފަ ހުރި މަންޒަރުތަކަށް ބަލާއިރުވެސް ފެންނަމުން މިދަނީ ހިޔާލު ތަފާތުވުންތަކެއް އުފެދޭތަން ފެނިގެންދޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހާ ރައީސް ނަޝީދާ ދެމެދުގަ ވެސް ހިޔާލު ތަފާތުވުންތައް އުފެދޭ ގިނަ ކަންތައްތަކެއް ފެނިގެން ހިނގައްޖެ. ސިޔާސީ ޕާޓީގެ ތެރޭގަ ހިޔާލު ތަފާތުވުމަކީ ވެސް އޮންނާނެ ވެސް އެއްޗެއް. ހިޔާލު ތަފާތު ވެސް ވާން އެބަޖެހޭ. އެހެންނަމަވެސް ޕާޓީ ޕާޓީގެ ގޮތުގަ ކުރިއަށް މިދަނީ އެ ދިމާވާ ހިޔާލު ތަފާތުވުންތަކުން އަރާގަނެ އެކަތިގަނޑެއްގެ ގޮތުގަ މަސައްކަތް ކުރާ ހިސާބުން. މިހާތަނަށް ދިމާވި ކަންތައްތަކަށް ބަލާއިރު އަޅުމެންނަށް ފެނިގެންދިޔަ ރައްޔިތުންގެ މަޖިލީހުގަ ރައީސަކަށް އިންތިޚާބު ކުރާނެ ބޭފުޅަކާ ޕާޓީން ނެރޭނެ ކެންޑިޑޭޓަކާ ނޫނީ ޕާޓީން ކޮން ބޭފުޅެއްތޯ؟ އެކަމުގަވެސް އަޅުމެންނަށް ފެނިގެންދިޔަ ދެބޭފުޅުން ހަމަ ދެކޮޅަށް މަސައްކަތް ކުރެއްވިތަން. އެހެންނަމަވެސް ކިހިނެއްތޯ ފެނިގެންދިޔަ؟ އެންމެ ފަހު ވަގުތު ދެބޭފުޅުން އެކައްޗެއް ކިޔުއްވާފަ ހަމަ އެކަތިގަނޑެއްގެ ގޮތުގަ އޭރު ހީވެގެންދިޔަ ހަމަ އެމްޑީޕީ މި ދެބައި ވީއޭ، ޚިޔާލު ތަފާތުވުން އުފެދިގެން ދެން މިއަކަށް ސަލާމަތެއް ނޯންނާނެ. އެހެން ނަމަވެސް ފެނިގެންދިޔަ ހަމަ ދެބޭފުޅުން ވެސް އެ އުފެދުނު ޚިޔާލު ތަފާތުވުންތަކުގެ އާޚިރު ނަތީޖާގަ އެންމެ ފަހު ވަގުތު ވަކި ގޮތެއް ނިންމަވާ އެކަމުގަ ވެސް ގޮތެއް ހޯއްދެވިތަން. އެހެންކަމުން މިހާރު މި ދިމާވަމުން އަންނަ މައްސަލަތަކަށް ވެސް އަޅުމެންނަށް ފެނިފަވާ މަންޒަރުތަކަށް ބަލާއިރު ފެނިގެން މިދަނީ ދެބޭފުޅުންގެ ދެމެދުގަ އުފެދިފަވާ ޚިޔާލު ތަފާތުވުންތަކުން ދެބޭފުޅުން މަޝްވަރާ ކުރެއްވުމަށް ފަހުގަ ކޮން ގޮތެއްތޯ މީގެ އެންމެ ރަނގަޅީ؟ އެގޮތަކާއެކު ދެބޭފުޅުން އެކުގަ ކޮންމެސް އެއްބޭފުޅާ އަނެއްބޭފުޅާގެ ފަހަތަށް އަރާ ވަޑައިގެން ކުރިއަށް ދާނެ ކަމަށް އަޅުމެންނަށް މިހާތަނަށް ފެނިފަ ހުރި މަންޒަރުތަކުން ފެންނަމުން މިދަނީ. އެހެން ނަމަވެސް ހަމަ ކަންތައްތައް ބަދަލުވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް ކޮންމެ ފަދަ ވަގުތެއްގަވެސް ދެއްތޯ؟ އާދެ، ހަމަ މިއަދުގެ މި ފާހަގަކުރެވޭ އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދަށް ދިން ޓެރަރިސްޓް ހަމަލާގެ މައުލޫމާތު ލިބިވަޑައިގެން، އެ މައުލޫމާތު ޑިފެންސް މިނިސްޓަރ މާރިޔާ އަޙްމަދު ދީދީއާ ހިއްސާ ކުރެއްވި ކަމަށް ވިދާޅުވި ހުޅުދޫ ދާއިރާގެ މެމްބަރު އިލްޔާސް ލަބީބް މަޖިލީހުގެ 241 ކޮމިޓީގެ އިންކުއަރީއަށް ހާޒިރުކޮށްފި. މިހާ ހިސާބުން މި ގެނެސްދެނީ މި ޚަބަރުގެ ތަފްސީލް. މޭ 6 ވަނަ ދުވަހުގެ ރޭ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށް ބަޔަކު ދިން ހަމަލާއާ ގުޅޭ އިންޓެލް މައުލޫމާތެއް އެމްއެންޑީއެފް އަދި ފުލުހުންނަށް ވެސް ލިބިފާ ނުވާ ކަމަށް އެ ދެ މުއައްސަސާއިން ބުނަމުން ދަނިކޮށް، އެ ހަމަލާގެ ކުރިން އެފަދަ ހަމަލާއެއް ރައީސް ނަޝީދަށް އަމާޒުކޮށްދޭން އުޅޭ ކަމުގެ މައުލޫމާތު ޑިފެންސް މިނިސްޓަރ މާރިޔާ ދީފާވާނެ ކަމަށް އިލްޔާސް ވަނީ މީގެ ކުރިން ވިދާޅުވެފަ. މަޖިލީހުގެ 241 ކޮމިޓީގެ އިންކުއަރީއަށް މިއަދު އިލްޔާސް ލަބީބް ހާޒިރުކޮށްފާވާއިރު، އޭނާ ވަނީ މިދިޔަ ހަފްތާ ތެރޭގަ އެ ކޮމިޓީގެ މަސައްކަތުން އެކަހެރިވެވަޑައިގެންފަ. އިލްޔާސް ލަބީބް މިއަދު ވިދާޅުވީ، މަސައްކަތުން އެކަހެރިވެވަޑައިގަތުމަށްފަހު، ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ބްރީޗްވި ގޮތް ބެލުމަށް މަޖިލީހުން ކުރިއަށްގެންދާ އިންކުއަރީއަށް ހާޒިރުވެ ބަޔާން ދީފާވާނެ ކަމަށް. އިލްޔާސްގެ ބަދަލުގަ ދެން ކޮމިޓީގަ އިންނަވާނީ މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރު އިމްތިޔާޒް ފަހުމީ. މިނިސްޓަރ މާރިޔާ މައުލޫމާތު ދިން ކަމަށް ބުނެ އިލްޔާސް ކުރިން ނެރުއްވި ބަޔާނުގަ ބުނީ، ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން ބަޔަކު ރާވާ ކަމުގެ މައުލޫމާތު އާއްމު މީހެއްގެ ފަރާތުން އޭނާއަށް ލިބުމާ ގުޅިގެން، އެ މައުލޫމާތު ވަގުތުން ރައީސް ނަޝީދާ ހިއްސާކޮށްފާވާނެ ކަމަށާ، ރައީސް ނަޝީދުގެ އިރުޝާދާއެކު އެ މައުލޫމާތު ޑިފެންސް މިނިސްޓަރަށް އަރުވަނީ ކަމަށް ދަންނަވާ، އޭނާއަށް ލިބިފާ ހުރި މައުލޫމާތުގެ ތަފްސީލް މިނިސްޓަރ މާރިޔާއަށްވެސް އަރުވާފާ ވާނެ ކަމަށް. ލަބީބް ވިދާޅުވީ، ރައީސް ނަޝީދުގެ ސަލާމަތާ ރައްކާތެރިކަން ބެލެހެއްޓުމުގެ ގާނޫނީ ޒިންމާ އަދާކުރަންޖެހޭ ފަރާތަކީ ޑިފެންސް މިނިސްޓްރީ ކަމަށްވާތީ، އޭނާ އެ މައުލޫމާތު އެ މުއައްސަސާއާ ހިއްސާ ކުރުމުން، އެ މައުލޫމާތު މޯލްޑިވްސް ޕޮލިސް ސާވިސްއަށް ނުވަތަ ކޮމިޝަނާ އޮފް ޕޮލިސްއާ ހިއްސާ ކުރުމަށް އެފަރާތުން އެއްވެސް ހާލަތެއްގަ ލަބީބުއަށް އަންގާފަ ނުވާ ކަމަށް. އޭގެ އިތުރުން ރައީސް ނަޝީދަށް ހަމަލާދިން މައްސަލާގެ ތަހުގީގަށް ލަބީބްގެ ފަރާތުން ދޭންޖެހޭ މައުލޫމާތާ އެއްބާރުލުން ދެމުންދާކަން ފާހަގަކޮށް ބުނެފާވަނީ، އެ މައްސަލަ ތަހުގީގު ކުރަމުން ދަނިކޮށް، މައްސަލައާ ގުޅޭގޮތުން ދައުލަތުގެ އިދާރާތަކަށް ލިބިފާވާ މައުލޫމާތު ޒިންމާދާރު މަގާމްތަކުގަ ތިބޭ މީހުން އާއްމުކޮށް، އެ މައުލޫމާތު މީޑިއާގަ ބަހުސް ކުރުމަށް ހުޅުވާލުމަކީ ޒިންމާދާރު ކަމެއްކަމުގަ ގަބޫލު ނުކުރެވޭ ކަމަށް. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދަށް ދެވުނު ޓެރަރިސްޓް ހަމަލާއާ ގުޅިގެން، މަޖިލީހުގެ 241 ކޮމިޓީން މިވަނީ އިންކުއަރީއެއްކޮށް، މި އިންކުއަރީއަށް ގިނަ ބަޔަކު ހާޒިރުކޮށް ސުވާލުކޮށްފަ. ކޮމިޓީގެ އަމާޒަކީ މިމަހުގެ ނިޔަލަށް އިންކުއަރީ ނިންމާލުން. ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން އައިޝަތު ނުޒުހާ، ސީއެންއެމް. އަދި ރިހާން، މިހާރު މި ރައްޔިތުންގެ މަޖިލީހުން ކުރިއަށް މި ގެންދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ދެވުނު ބޮމުގެ ހަމަލާގެ އިންކުއަރީ. އެ އިންކުއަރީގެ މައުލޫމާތު ޑިފެންސް މިނިސްޓަރ، އިންކުއަރީ ކުރިއަށް ދާއިރުގަ އެ ހަމަލާ ދިނުމުގެ ކުރިން މި އެކަމާ ބެހޭ މައުލޫމާތެއް ޑިފެންސް މިނިސްޓަރާ ހިއްސާ ކުރެއްވި ކަމަށް މި ހުޅުދޫ ދާއިރާގެ މެމްބަރ އިލްޔާސް ލަބީބް ވިދާޅުވެފައި. ދެން މިއަދު މިއޮތް ކޮމިޓީގެ ބައްދަލުވުމަށް އިލްޔާސް މިވަނީ ހާޒިރުކޮށްފަ. މިހާތަނަށް މި 241 ކޮމިޓީގެ މަސައްކަތްތަކަށް ބަލާއިރުގަ ދެން މަސައްކަތްތައް އެބަ ކުރިއަށްދޭ، އެކި ބޭފުޅުން ވެސް ކޮމިޓީން އެބަ ހާޒިރުކުރޭ. އެހެން ނަމަވެސް އަޅުމެންނަކަށް މިހާތަނަށް ކޮމިޓީން ކުރެވިފައިވާ މަސައްކަތްތަކުގެ މާބޮޑު ތަފްސީލެއް ނުލިބޭ. މިސާލަކަށް ލިބިފައިވާ ތަފްސީލަށް ބަލާލާއިރު ފެންނަމުން މިދަނީ، މިސާލަކަށް މިވެނި އަދަދަކަށް ބޭފުޅުން ކޮމިޓީއަށް ހާޒިރުކޮށްފީމޭ، މިވެނި ވަގުތެއް ކޮމިޓީގެ މަސައްކަތުގަ ހޭދަކޮށްފީމޭ، ކޮމިޓީ ނޫސްވެރިންގެ ބައްދަލުވުންތައް ވެސް ބާއްވައިފަ. އެހެން ނަމަވެސް މާބޮޑަކަށް މި ދެވުނު ސެކިއުރިޓީ ބްރީޗްވި ގޮތުގެ މާބޮޑު ތަފްސީލެއް މިހާތަނަށް ކޮމިޓީން ހިއްސާކޮށްފައެއް ނުވޭ. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. ފަހަރެއްގަ ވެދާނެ އޭގެ މި ސަބަބެއް ކަމަށް ޖިނާއީ ތަހުގީގެއް ހިނގަމުން ދާތީވެ، ތަހުގީގަށް ހުރަސް އެޅިދާނެތީވެ. މީ އެކަމް އިންކުއަރީއެއް ނޫންތޯ؟ މަޖިލީހުން މި ކުރިއަށް ގެންދަނީ ޖިނާއީ ތަހުގީގެއް ނޫންތޯ؟ މަޖިލީހުން ކުރިއަށް މިދަނީ އިންކުއަރީ، ސެކިއުރިޓީ ބްރީޗްވި ގޮތުގެ. މި ފަހަރެއްގަ، އަޅުގަނޑު ދެންނެވި ފަހަރެއްގަ ވެދާނެ އެހެން އެ ބޭފުޅުންގެ ވިސްނުމުގަ އިންނަވާތީވެ އެކަން އެގޮތަށް ނުކުރައްވަނީ ކަމަށް ވެދާނެ. އެހެންނަމަވެސް، ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ ރައްޔިތުން މަޖިލީހުގެ ރައީސްކަމުގެ މަގާމުގަ ހުންނެވި ބޭފުޅަކަށް ޓެރަރިސްޓް ބޮޑު ހަމަލާއެއް ދެވި. އަދި ދާދިފަހުން އެމަނިކުފާނު ކުރެއްވި ޓުވީޓެއްގައި ވިދާޅުވެފަ ބައެއް އިނގިލިތަކުން ހަރަކާތް ނުކުރާ ވާހަކަ، ހަޤީޤީ ގެއްލުންތަކުގެ ބޮޑު ކަންތައްތަކުގެ ވާހަކަ އެބަހުރި ހިއްސާ ކުރައްވާ. އެވަރުގެ ބޮޑު ހާދިސާ ހިނގައިގެން ދިޔައިރުގަ އެ ހާދިސާގެ މި ސެކިއުރިޓީ ނުވަތަ އެމަނިކުފާނުގެ ސެކިއުރިޓީ ބްރީޗްވި ގޮތާ ބެހޭ ގޮތުން ރައްޔިތުން މަޖިލީހުން ކުރަމުންދާ އިންކުއަރީގެ އެއަށްވުރެ ރަނގަޅު މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވެން ޖެހޭނެ. ހަގީގަތުގަ އިލްޔާސް ލަބީބަކީ މައްސަލައިގަ ފާހަގަކުރެވޭ ބޭފުޅެއް، ޑިފެންސް މިނިސްޓަރ މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވޭ ވާހަކަ ވަރަށް ކުރިއްސުރެން ފެށިގެން ދެކެވިގެން ގޮސް އަޅުގަނޑު ކުރާ ގޮތުން ވެއްޖެއްޔާމު، އިލްޔާސް ލަބީބު 241 ކޮމިޓީން ހާޒިރު ކުރެވެން ޖެހެން ވީކީވެސް މިވަގުތަކު މިވަރު ކުރިން ހާޒިރު ކުރެވެން ޖެހޭނެ. އިނގޭތޯ؟ އެ ވާހަކަ ދެކެވެން ޖެހޭނެ، އެ ވާހަކަ ދިރާސާ ކުރެވެން ޖެހޭނެ ޑިފެންސް މިނިސްޓަރ ހާޒިރު ކުރުމުގެ ކުރިން. އިނގޭތޯ؟ އަޅުގަނޑު ނަޒަރުގަ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަންތައްތަކަށް ބަލާލާއިރު އެއީ އެކަން ކުރެވެން ޖެހޭ ގޮތް. އިނގޭތޯ؟ އެހެންނަމަވެސް އެހެނެއް ނޫން މިދިޔައީކީ. ދެން މި ކޮމިޓީގަ މި ތިމަން ބޭފުޅުން މަސައްކަތް ކުރެއްވި މިއުޅުނު ވަގުތަކު މަސައްކަތް ކުރައްވައިފީމޭ މިހާ ބޭފުޅުން ހާޒިރު ކުރެވިއްޖެ ކަމަށް ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި ފީލް ކުރެވެނީ އެ ބޭފުޅުން ކުރައްވާ މަސައްކަތްތައް ނުވަތަ އެ ބޭފުޅުން އޭގަ ހިއްސާވާ މިންވަރު ރައްޔިތުންނަށް ހާމަކޮށްދިނުމެއް ކޮންމެހެން ކުރެވޭ ނުވަތަ އެއްކުރެވިފަ މައުލޫމާތު ރައްޔިތުންނަށް ހިއްސާ ކުރާކަށް ބޭނުމެއް ނޫން ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. އެހެންނޫންތަ؟ މި މަސައްކަތަށް ބަލާއިރު އަޅުމެންނަށް ފެންނަމުން މިދަނީ ދެން މި ދައުލަތުގެ ހަމަ ގައިމުވެސް މި ޚަރަދުތަކެއް ކުރެވިގެން މިދަނީ ކޮމިޓީ ބައްދަލުވުންތައް ބޭއްވިގެން ކުރިއަށް ދާއިރުވެސް. އަނެއްކާވެސް ހަމަ ރައީސް އޮފީހުން މީގެ އިންކުއަރީ މިކަން ބަލަމުން އެބަދޭ، ފުލުހުންގެ އިދާރާއިން ބަލަމުން އެބަދޭ. ފެންނަމުން މިދަނީ ދެން އެކަލަ ކަމެއް ކުރާ ކަމަށް ދެން ކަމެއް ކުރަމުން އަންނަތަން މީގެން އެންމެ އެދެވޭ ނަތީޖާއެއް ހާސިލް ކުރެވިދާނެ ބާއޭ. ނޫނީ މިހާރު ކަންތައްތައް މި ދާ ގޮތަށް ބަލާ އިރުގަ މި ސެކިއުރިޓީ ބްރީޗް ވި ގޮތުގެ މާބޮޑު ތަފްސީލެއް ރައްޔިތުންނާ ހަމަޔަށް އައިސްދާނެ ބާއޭ. އަދި އަނެއްކާ މިހާރު ދެކެވެމުން އަންނަ ވާހަކަ ފަހަރުގަ ކޮމިޓީގެ ރިޕޯޓް ސިއްރު ކުރެވިދާނެ ވާހަކަ. ކޮމިޓީގެ ރިޕޯޓް ސިއްރު ކުރަންވީ ކީއްވެގެންތޯ؟ ކޮބާތޯ އޭގެ ބޭނުމަކީ؟ މީކީ ޖިނާއީ ތަހުގީގެއް ނޫން މި ހިނގަނީކީ. ކޮމިޓީން މި ހަދަނީ އިންކުއަރީއެއް. މައުލޫމާތު މި ސާފުކުރަނީ. އެކަން ހިނގާ ދިޔަ ގޮތް މި ބަލަނީ. އެކަން ހިނގާ ދިޔަ ގޮތް ރައްޔިތުންނަށް އެބަ އިނގެން ޖެހޭ. ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމާ ވެސް ގުޅިފަ އޮތް ކަމެއް ރައީސް ނަޝީދަށް މި ލިބިގެން ދިޔަ ހަމަލާ. ރައީސް ނަޝީދަކީ ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއްބާރު. އެ ބޭފުޅާއޭ ރާއްޖޭގެ މި އެންމެ މީހުން ގިނަ ވަގުތެއްގަ ބޮމުގެ ހަމަލާއެއް ދިންއިރު ދެން އެހެން ރައްޔިތަކަށް އޮތީ ކޮން ރައްކާތެރި ރައްކާތެރިކަމެއްތޯ؟ އެހެންމަ މި އިންކުއަރީ ނިމިގެން އަންނައިރު އެމަނިކުފާނުގެ ސެކިއުރިޓީ ބްރީޗް ވެފަ ވާ ގޮތަކީ ކޮބާތޯ؟ އެކަން ރައްޔިތުންނަށް އެބަ އެނގެންޖެހޭ. ކޮން ހިސާބަކުންތޯ މީގެ ގޯސް ހަދާފަ އޮތީ؟ ކޮން ކަންތައްތަކެއްތޯ؟ މި ސަރުކާރަށް ބަލާއިރު ތިމަންނަމެން ކަންތައްތަކެއް ނުފޮރުވާނަމޭ، ކަންތައްތަކެއް ސިއްރެއް ނުކުރާނަމޭ. މި އެޖެންޑާ 19ގެ ދަށުން މި ރައްޔިތުންގެ މަޖިލީހުގެ ވާހަކައަކީ ވެސް އެއީ ސިއްރެއް ނުކުރާނަމޭ، ވީހާވެސް ހާމަކަން ބޮޑު މަޖިލީހުގެ ގޮތުގައި މަޖިލިސް ކުރިއަށް ގެންދާނެ. އެހެން ނަމަވެސް މި އަންނަނީ އެއްކަލަ ކުރީގަ ވެސް ވާގޮތަށް ސިއްރު ކުރެވޭ ހިސާބަށް ދިއުމުގެ ވާހަކަތައް މި ދެއްކެނީ. ދެން އަޅުމެންގެ އުއްމީދަކީ މި މަހުގެ ނިޔަލަށް މި ކޮމިޓީގެ މަސައްކަތްތައް ނިންމާލާނެ ކަމަށް ބުނެފަ މިވަނީ ރިޕޯޓް ސިއްރު ނުކޮށް ރައްޔިތުންނާ ހަމަޔަށް ރިޕޯޓްގަ މި އިންކުއަރީގެ ހިމެނޭ ކަންތައްތައް ސާފު ކޮށްދޭނެ ކަމަށް. އާދެ، އަދިވެސް އިތުރު ޚަބަރުތަކެއް އެބަހުރި ރީހާން. އެހެންނަމަވެސް އެ ޚަބަރުތަކާއެކު އަޅުމެން ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް ފަހު. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ބޭންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާ ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯނަށް އެންމެ ފަހުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަކުން އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. ތަފްސީލް ބަލަމުން ގެންދާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ރީހާން، މިހާރު ދެން މި ގައުމުގަ ދެކެވޭ ވާހަކަތަކަށް ބަލާއިރުގަ ކަންބޮޑުވުމާ ބައެއް ފަރާތްތަކުން ފާހަގަކުރަމުން އަންނަ ކަމެއް މި ސަރުކާރުގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހަށް މި ހުށަހަޅާފައިވާ ބިލް، ދީނާ ގުޅޭ ގޮތުން ހުށަހަޅާފައިވާ ބިލް، ނަފްރަތުގެ ބިލްގެ ސަބަބުން، ނަފްރަތުގެ ބިލްގެ ގޮތުގަ ބައެއް ފަރާތްތަކުން ސިފަކުރަމުން އަންނަ ބިލެއް މި. މި ބިލާ ގުޅޭ ގޮތުން ދީނީ ޢިލްމުވެރިންގެ މެދުގަ ކަންބޮޑުވުންތަކެއް އެބަހުރި، ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުންގެ ކަންބޮޑުވުންތަކެއް ވެސް އެބަހުރި. އެކަމް މި ބިލާ ގުޅޭ ގޮތުން ތަފާތު ވާހަކަތައް ދެކެވެމުން މި އަންނަނީ. ބިލާ ބެހޭ ގޮތުން ތަފާތު ވާހަކަތަކެއް ދެކެވެމުންދާ ދަނޑިވަޅެއްގަ އަނެއްކާވެސް އިތުރު ވާހަކައެއް މި ދެކެވުނީ އެހެންނޫންތޯ؟ މި ކުރީގެ ނާއިބު ރައީސް އަދި ގާނޫނީ ވަކީލު ޑޮކްޓަރ ޖަމީލްގެ ވާހަކަ އެހެންނޫންތޯ؟ އާދެ. މި ޚަބަރުގެ ތަފްސީލަށް ބަލާލާއިރުގަ، ސަރުކާރުން މިހާރު ހުށަހަޅާފައިވާ ނަފްރަތުގެ ބިލްގެ ސަބަބުން ދިވެހި ރައްޔިތުކަން ދޫކޮށްލާ، ދީނާ ދެކޮޅަށް ވާހަކަ ދެއްކުމަށްފަހު އަނެއްކާވެސް ރައްޔިތަކަށް ވުމުގެ ފުރުސަތު ލިބިގެންދާ ކަމަށް ކުރީގެ ނާއިބު ރައީސް އަދި ގާނޫނީ ވަކީލު ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު މިވަނީ ވިދާޅުވެފަ. މިހާ ހިސާބުން މި ގެނެސްދެނީ މި ޚަބަރުގެ ތަފްސީލް. ޑޮކްޓަރ ޖަމީލް ސީއެންއެމްއަށް ވިދާޅުވީ، ނަފްރަތުގެ ބިލުގަ ވަރަށް ގިނަ ގުނަ ބޮޑެތި ކަންބޮޑުވުންތަކެއް އެބަހުރި ކަމަށާ، އިސްލާމް ދީނުގެ ދިފާއުގަ ބިލާ ދެކޮޅަށް ނުކުންނަން ޖެހޭ ކަމަށް. އެގޮތުން އެ ބިލުގެ ސަބަބުން ދިމާވާ މައިގަނޑު ދެ ކަންބޮޑުވުމެއް ޑޮކްޓަރ ޖަމީލް ވަނީ ހިއްސާކުރައްވާފަ. އެގޮތުން މިހާރު އޮންނަ ގަވާއިދުގަ ބުނާ ގޮތުން ދިވެހި ރައްޔިތުކަން ދޫކޮށްލުމަށްފަހު، އަލުން ރާއްޖޭގެ ރައްޔިތަކަށް ވުމަށް ގާތްގަނޑަކަށް 6 މަސް ދުވަސް ލިބޭކަން ފާހަގަކުރައްވާ ޑޮކްޓަރ ޖަމީލް ވިދާޅުވީ، އެހެންކަމުން ނަފްރަތުގެ ބިލުގެ ސަބަބުން އެ ދުވަސްވަރު ދީނާ ދެކޮޅު ވާހަކަ ދެއްކުމަށް އެމީހުންނަށް ލައިސެންސެއް ލިބިގެންދާ ކަމަށް. އިސްލާމް ދީނާ ދިވެހި ރައްޔިތުކަން ދޫކޮށްލުމަށްފަހު އެ ލިބޭ 6 މަސް ދުވަހުގެ ތެރޭގަ ދީނާ ދެކޮޅު ވާހަކަ ދެއްކުމަށްފަހު އަނެއްކާވެސް އަލުން ދިވެހި ރައްޔިތަކަށް ވުމުގެ ފުރުސަތު ގާނޫނުން ލިބިދީފާ ވުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް ކަމަށް ޖަމީލް ވިދާޅުވި. ހާއްސަކޮށް މިހާރު ފަރުމާކޮށްފާވާ ނަފްރަތުގެ ގާނޫނުގެ ދަށުން ރައްޔިތުކަން ދޫކޮށްލާފާވާ ފަރާތްތަކުން ދީނާ ހިލާފު ކަމެއް ކުރިޔަސް އެމީހުންގެ އަމަލުތައް މަނާކުރުން ވެގެންދާނީ ނަފްރަތުގެ އަމަލަކަށްކަން ޑޮކްޓަރ ޖަމީލް ފާހަގަކުރެއްވި. ޑޮކްޓަރ ޖަމީލް އިތުރަށް ވިދާޅުވީ، މިހާރު ވަކި ވަރެއްގެ ފައިސާ ދީގެން ބޭރުގެ ފަރާތްތަކަށް ރާއްޖޭގަ ވަޒަންވެރިވެވޭ ގޮތަށް ގަވާއިދު ހަދަން ނިންމާފައިވާއިރު، އެފަދަ ބަޔަކު އިސްލާމް ދީނާ ހިލާފު ކަމެއް ކުރިޔަސް، ނަފްރަތުގެ ބިލުން އެމީހުން ހިމާޔަތްވާނެ ކަމަށް. އެހެންކަމުން މާ ކުރިން ބައިން އެ ދެ ގާނޫނު ހަދާ އެ ފަރާތްތަކަށް ހިމާޔަތް ލިބޭ ގޮތަށް ނަފްރަތުގެ ގާނޫނު ހެދުމަށް މިހާރު ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދަނީ ވަރަށް ބޮޑަށް ރާވައިގެން ކަމަށް ޑޮކްޓަރ ޖަމީލް ވަނީ ސިފަކުރައްވާފަ. ސަރުކާރުގެ ފަރާތުން މިހާރު މަޖިލީހަށް ހުށައަޅާފައިވާ ނަފްރަތުގެ ބިލުގަ ވާގޮތުން، އިސްލާމީ އަގީދާއާ ގުޅުވާ މުޖްތަމަޢުގަ މީހަކާމެދު ނަފްރަތު އުފެއްދުމާ، އާއްމު ތަނެއްގަ މުސްލިމަކު ކާފަރެއްގެ ގޮތުގަ ސިފަކުރުން ނުވަތަ ސިފަކުރުމުގަ ބައިވެރިވުމަކީ ކުށެއް. ރިހާން، ދެން މި ޚަބަރަށް ބަލާއިރު ވެސް ފާހަގަކުރެވިގެން މިދަނީ މި އަންހެނުން ވަރަށް ކަންބޮޑުވުމާއެކު ފާހަގަކުރަމުން އަންނަ ކަމެއް. އަދި ހަމަ މި މެޑިކަލް ދާއިރާގެ މަސައްކަތް ކުރާ ފަރާތްތަކުން ވެސް ކުރައްވާ ފަރާތްތަކުން ކަންބޮޑުވުން ފާހަގަކުރަމުން އަންނަ ކަމެއް މި އަންހެން ކުދިން ހިތާނު ކުރުމާ ގުޅޭ ގޮތުން މި ދެކެވެމުން އަންނަ ވާހަކަ. ރާއްޖޭގެ ކުރީ ޒަމާނުގަ ކޮށްފަ އޮތް ކަމެއް، އެހެން ނަމަވެސް މިހާރު ހުއްޓާލާފަވާ ކަމެއް. މިއަދު އަނެއްކާވެސް އެ ވާހަކަތައް ދެކެވެން ފަށާފި. މި ވާހަކަތަކާގަ ދީނީ ބައެއް އިލްމުވެރިންގެ މެދުގަ ބައެއް ޚިޔާލު ތަފާތުވުންތައް އުފެދިފަ އެބަހުރި. މިކަމާ އެއްކޮޅަށް ވާހަކަ ދައްކަވާ ބޭފުޅެއްގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ ޑޮކްޓަރ އިޔާޒް. އެއާއެކު ޑޮކްޓަރ އިޔާޒަށް ކުރީގެ ރައީސް މައުމޫން މިވަނީ ރައްދު ދެއްވާފަ އެކަމާ ގުޅޭ ގޮތުން. އަޅުގަނޑު ގަބޫލު ނުކުރަން އިނގޭތޯ ޕާސަނަލީ މީ މިހާރުގެ ހާލަތުގަ ދައްކަވަން ޖެހޭ ކަހަލަ ވާހަކައެއް ކަމަށް ވެސް އިނގޭތޯ. ދެން އެހެންނަމަވެސް، ހިޔާލު ފާޅުކުރުމަކީ އެއީ އޭގެ ސަބަބުން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ފައިދާ ކުރާނެ ކަމެއް އެހެންނޫންތޯ؟ ފުރަތަމަ ހިންގަވާ ދެއްތޯ ތަފްސީލަށް ބަލާލަން. އާދެ. މި ޚަބަރުގެ ތަފްސީލަށް ބަލާލާއިރުގަ، އަންހެން ކުދިން ހިތާނު ކުރުމަކީ ދީނުގަ އޮތް ކަމެއް ނޫން ކަމަށް ވިދާޅުވެ، ކުރީގެ ރައީސް މައުމޫން ދެއްކެވި ވާހަކަތަކަށް ދީނީ އިލްމުވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު އިޔާޒް ޢަބްދުއް ލަތީފް ރައްދު ދެއްވައިފި. މިހާ ހިސާބުން މި ގެނެސްދެނީ މި ޚަބަރުގެ ތަފްސީލް. ރައީސް މައުމޫނަށް ރައްދު ދެއްވާ ޑޮކްޓަރ އިޔާޒް ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވެފަވަނީ، އަންހެން ކުދިން ހިތާނު ކުރުމަކީ ދީނުގަ ނެތް ކަމެއް ކަމަށް ބުނުން އެއީ ދޮގެއް ކަމަށް. އޭނާ އިތުރަށް ވިދާޅުވީ، އަންހެން ކުދިން ހިތާނު ކުރުމަކީ ދީނުގަ އޮތް ކަމެއް ކަމަށާ، ނަމަވެސް އެއީ ވާޖިބެއް ނޫން ކަމަށް. އޭނާ ކުރެއްވި ޓްވީޓްގަ ވާގޮތުން އަންހެން ކުދިން ހިތާނު ކުރުމާ އެފްޖީއެމްއަކީ ތަފާތު ކަމެއް ކަމަށް. އޭގެ އިތުރުން އޭނާ ވިދާޅުވެފަވާ ގޮތުގަ ﷲ ޝަރުޢު ކުރައްވާފަވާ ކަމެއް އެއީ ނެތް ކަމެއް ކަމުގަ ބުނުމުގެ އިޚްތިޔާރު އެއްވެސް މަޚްލޫޤަކަށް ލިބިގެން ނުވޭ. ޑޮކްޓަރ އިޔާޒް އަންހެން ކުދިން ހިތާނު ކުރުމަށް ހިތްވަރު ދެއްވާ ވާހަކަ ދެއްކެވުމާއެކު އެކަން ކުށްވެރިކޮށް، މިދިޔަ ބުދަ ދުވަހު މަޖިލީހުގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑާ ކޮމިޓީއަށް މަޖިލީހުގެ ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު މީކާއިލް ނަސީމް ވަނީ މައްސަލައެއް ހުށަހަޅުއްވާފަ. އަދި އެކަމާ ގުޅިގެން ޑޮކްޓަރ އިޔާޒަށް ވަނީ ބޮޑެތި ފާޑުކިޔުންތަކެއް ވެސް އަމާޒުވެފަ. މިކަމާ ގުޅިގެން ޑޮކްޓަރ އިޔާޒް ވަނީ ޓްވީޓެއް ކުރައްވާ އަންހެން ކުދިން ހިތާނު ކުރުމަށް ހިތްވަރު ދެއްވާފަ ނުވާނެ ކަމަށް ވިދާޅުވެފަ. މީގެ އިތުރުން ރައީސް މައުމޫން ވަނީ އަންހެން ކުދިން ހިތާނު ކުރުމެއް ނޯންނާނެ ކަމަށާ، ހިތާނު ކުރުމުގެ ނަމުގަ އަންހެން ކުދިންގެ ޖިންސީ ގުނަވަނަށް ގެއްލުން ދިނުމަކީ ލާއިންސާނީ، ނާތަހްޒީބީ އަމަލެއް ކަމަށް ވިދާޅުވެފަ. އަދި ރިހާން، މި އަންހެން ކުދިން ހިތާނު ކުރުމާ ގުޅޭ ގޮތުން ޑޮކްޓަރ އިޔާޒް މިވަނީ، ޑޮކްޓަރ އިޔާޒް ވިދާޅުވެފަ މިވަނީ ދީނުގަ ނެތް ކަމެއް ނޫނޭ، މީ ދީނުގަ އޮތް ކަމެކޭ، ދީނުގަ އޮތް ކަމެއް ނެތް ކަމަކަށް ނުބުނެވޭނެ. އެހެންނަމަވެސް ރައީސް މައުމޫން ވިދާޅުވަމުން ގެންދަވަނީ ކުރެވޭ ކަމެއް ނޫނޭ، ކުރާނެ ކަމެއް ނޫނޭ، އަދި ދީނުގަ އޮތް ކަމެއް ވެސް ނޫނޭ. ޚިޔާލު ތަފާތުވުން އުފެދިފަ އަނެއްކާވެސް މިވަނީ ދީނީ ކަމެއްގަ ދެބޭފުޅުންގެ ދެމެދުގަ. މި ދީނީ ކަންތައްތަކުގެ ވާހަކަ ދެން އަޅުގަނޑުމެން އެހާ ފުޅާ ކޮށް ނުވެ ދެއްކޭނެ ކަން. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ މި އަޅުގަނޑުމެންގެ ދީނުގަ ވަކި ކަމެއް ކުރައްވަން އަންގަވާފަ އޮންނަ ކޮންމެ ކަމަކީ އޭގެ ފަހަތުގަ ވަރަށް ބޮޑު ޙިކުމަތެއް އެކުލެވިގެންވާ ކަމެއް. އަޅުގަނޑުމެންނަށް އެނގިގެންނަމަވެސް ނޭނގިގެންނަމަވެސް އޭގެން ގިނަގުނަ ފައިދާތަކެއް ލިބެމުންދާ ކަމެއް. އެހެންނަމަވެސް މި ސިއްހީ މާހިރުންގެ ގިނަ ބޭފުޅުންގެ ލަފަޔާ އިރުޝާދަށް ބަލާލާއިރު ހުރިހާ ބޭފުޅުން ކަހަލަ ގޮތަކަށް މި ވިދާޅުވަނީ މީގެ ސަބަބުން އަންހެން ބޭފުޅުންނަށް ގުނާ އަދަދު ނުކުރެވޭހާ ވަރުގެ ބޮޑެތި ގެއްލުންތަކެއް ލިބޭ ކަމެކޭ މީ މިކަން ކުރުމުގެ ސަބަބުން. އަޅުގަނޑަކަށް މި ސީދާ މި އަނެއް ދީނީ އިލްމު މާ އަނެއް ގެ މި އެ ނަޒަރުން ވާހަކަ ދައްކަނީ ކިޔެއް ނޫން. އެހެންނަމަވެސް މި މެޑިކަލް ނަޒަރަކުން މެޑިކަލް ނަޒަރުން ވާހަކަ ދައްކާއިރުގަ އެއީ މިގޮތަށޭ މިކަން އޮތީ. އެހެން ވެއްޖިއްޔާމު އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަމޭ އިނގޭތޯ ގެއްލުން ހުރި ކަމެއް އަޅުގަނޑު ދީނުގަ ކުރަން އަންގަވާފަ އޮންނާނެ ކަމަކަށް. އަދި މިއާ އެކުގަ މި ވާހަކަތައް ދެއްކެވުމުން އަންނައިރުގަ މިހާރު މިއޮތީ ރައްޔިތުންގެ މަޖިލީހަށް އެ މައްސަލަ ހުށައެޅިފަ. ދެން މިކަމާ ގުޅިގެން ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން އެބަހުރި ކަންބޮޑުވުން ފާޅުކޮށްފަ. މީގެ ކުރިން ވެސް އެބަހުރި މިކަމާ ގުޅޭގޮތުން ލިޔުންތަކެއް ވެސް ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ޑޮކްޓަރުން ލިޔުއްވާފަ. އެގޮތަށް ބަލާއިރު އެ ބޭފުޅުންގެ ކަންބޮޑުވުންތަކުގެ ތެރޭގަ އެ ބޭފުޅުން ފާހަގަ ކުރައްވާފަ ކަންތައްތަކަށް ބަލާއިރު އަންހެނުންނަށް ސިއްހީ ގިނަގުނަ މައްސަލަތަކެއް ދިމާވަމުން އަންނަ ކަމެއް މި ހިތާނު ކުރުމަކީ. ދެން މިކަމުގަ ދީނީ ގޮތުން މިއޮތީ އަނެއްކާވެސް ބަހުސެއް އުފެދިފަ. އަދި ފާހަގަކުރެވޭ އިތުރު ޚަބަރަކަށް ބަލާލާއިރުގަ، ކޮވިޑް 19އާ ގުޅިގެން އަޅާފަ ފިޔަވަޅުތަކުގެ ސަބަބުން ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ މުވައްޒަފުން އެމީހުންގެ އަނބިދަރިން ގާތަށް ދިއުމަށް ހުރަސްއެޅޭތީ ޕެޓިޝަނެއްގަ ސޮއިކުރަން ފަށާފި. 500 ސޮޔާއެކު ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ހުށަހަޅަން ނިންމާފަވާ މި ޕެޓިޝަންގަ މިހާތަނަށް 400އެއްހާ މީހުން ވަނީ ސޮއިކޮށްފަ. ރިސޯޓް ވޯކަރސް މޯލްޑިވްސް އިން އިސްވެ އޮވެ ފަށާފަވާ މި ޕެޓިޝަނަކީ ކޮވިޑް-19ގެ ސަބަބުން އެޗްޕީއޭއިން އަޅާފަވާ ފިޔަވަޅުތަކުގެ ސަބަބުން އަނބިދަރިންނާ ބައްދަލު ނުވާތީ އެކަމަށް ހައްލެއް ހޯދާދިނުމަށާ، ސަންސެޓް ގާނޫނަށް ގިނަ ރިސޯޓްތަކުން އަމަލު ނުކުރާތީ އެކަން ރައީސްގެ ސަމާލުކަމަށް ގެނައުމަށް ހަދާފަވާ ޕެޓިޝަނެއް. ޕެޓިޝަންގަ ސޮއިކުރި ބައެއް ފަރާތަކުން ބުނީ، ޕެޓިޝަންގަ ސޮއިކުރީ ރިސޯޓް މުވައްޒަފުންގެ ހައްގު ހޯދާދީ، އާއިލާއާއެކު ވަގުތު ހޭދަކުރުމުގެ ހައްގުން މަހްރޫމް ކުރާތީ ކަމަށް. ރިސޯޓް ވޯކަރސް މޯލްޑިވްސް އިން ވަނީ ރިސޯޓް މުވައްޒަފުން ތުނބުޅި ބެހެއްޓުމާ ބެހޭ ގޮތުން ވެސް ޕެޓިޝަނެއް ތައްޔާރުކޮށްފަ. މި ޕެޓިޝަންގަ ރައީސަށް ހުށަހެޅުމުގެ މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް ވެސް އެފަރާތުން ވަނީ ބުނެފަ. މޯލްޑިވްސް ނެޝަނަލް ޑްރަގް އޮތޯރިޓީއާ ދެކޮޅަށް އިހްތިޖާޖްކޮށްފި. ހޭންޑްސް ޓުގެދާ ޖަމިއްޔާއިން އިސްނަގައިގެން، ދުނިޔޭގެ އެންޓި ޑްރަގް ޑޭއާ ގުޅުވައިގެން ކުރި މި އިހްތިޖާޖުގަ ވަނީ ރައީސް އޮފީސް ދޮރުމައްޗާ، ޑްރަގް ކޯޓާ، ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާގެ އިތުރުން އެންޑީއޭ އޮފީސް ކުރިމަތީގަ އަޑު އުފުލާފަ. މި މީހުން އަޑު އުފުލާފަ ވަނީ އެންޑީއޭ ފެއިލްވެފަވާ ކަމަށާ، އެންޑީއޭގެ ގިނަ އިހުމާލުތަކުގެ ވާހަކަ ދައްކުވައިދޭ ބެނާ ހިފައިގެން. ހޭންޑްސް ޓުގެދާ ޖަމިއްޔާއިން ބުނާ ގޮތުގަ އެންޑީއޭއިން ވަނީ އެމީހުން ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ފެއިލްވެފަ. އަދި އެތަނުން ފޯރުކޮށްދޭ ޓްރީޓްމަންޓްގެ ފެންވަރު ދަށްކަން ވެސް އިހްތިޖާޖު ކުރި ފަރާތްތަކުން ވަނީ ފާހަގަކޮށްފަ. ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރުގަ ދެވޭ ފަރުވާ މިހާރަށްވުރެ ހަރުދަނާ ކުރަން ގޮވާލުމުގެ އިތުރުން، އެންޑީއޭގެ ބޯޑު ބަދަލު ކުރަން ގޮވާލާ އިހްތިޖާޖުތަކެއް މީގެ ކުރިން ވެސް ވަނީ ކޮށްފަ. އަދި ގާނޫނުގަ އަންހެނުންނަށާ ކުޑަކުދިންނަށް ހާއްސަ ޑިޓޮކްސް ސެންޓަރާ ރިމާންޑް ސެންޓަރެއް ހުންނަން ޖެހޭ ކަމަށް ބަޔާންކޮށްފައިވީ ނަމަވެސް، 9 އަހަރު ވެގެން ދިޔައިރުވެސް އެ ސެންޓަރު ގާއިމްކުރެވިފަ ނުވުމާ ގުޅިގެން ވެސް މީގެ ކުރިން ކުރި އިހްތިޖާޖުތަކުގަ ވަނީ އަޑު އުފުލާފަ. އެންޑީއޭ އިސްލާހު ކުރުމަށް ގޮވާލާ މީގެ ކުރިން މަޖިލީހަށް ވަނީ ޕެޓިޝަނެއްވެސް ހުށަހަޅާފަ. އަދި ފާހަގަކުރެވޭ އިތުރު ޚަބަރަކަށް ބަލާލާއިރު، އެމްޑީޕީގެ އެތެރޭގަވާ ބައިބައިވުން ފިލުވާލާ ޕާޓީގެ ސަފުތައް ރުކުރުވާލަ ދެއްވުމަށް ފިއުލް ސަޕްލައި މޯލްޑިވްސްގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ތިނަދޫ އުތުރު ދާއިރާގެ މެމްބަރު، ކުރީގެ މެމްބަރު މުހައްމަދު ޤާސިމް ދެ ރައީސުންގެ ކިބައިން އެދިވަޑައިގެންފި. އެމްޑީޕީގެ 16 ވަނަ އަހަރީ ދުވަހުގެ ތަހުނިޔާ ފޮނުވާ ޤާސިމް ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވީ، ޕާޓީގެ ތެރޭގަވާ ބައިބައިވުން ފިލުވާ، ޕާޓީގެ ސަފުތައް ރުކުރުވާލާ ދެއްވުމަށް އެދި އާދޭހާއެކު، ރައީސް މުހައްމަދު ނަޝީދު އަދި ރައީސް ސޯލިހަށް ދަންނަވާ ކަމަށް. މިކަމާ ގުޅިގެން ޤާސިމް ސީއެންއެމްއަށް ވިދާޅުވީ، އެފަދައިން ދަންނަވަން ޖެހުނީ ބައެއް ކަހަލަ ކަންތައްތަކުގަ ދެބޭފުޅުންނަށް އެއްގަލަކަށް ނޭރި ދެބަސްވެ، އެކަހަލަ ކަންތައްތަކެއް ފާހަގަވެފަވާތީއާ، ޚާއްޞަކޮށް ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުންގެ ފަރާތުން ވެސް އެކަހަލަ އަޑުތަކެއް އިވިފަ އޮތުމުން ކަމަށް. މިހާރު ޕާޓީގެ ކަންތައް ދާގޮތުން އެމްޑީޕީ ދެބައިވެދާނެ ކަމަށް ޤަބޫލުފުޅު ކުރެވޭތީ، މިއަދަކީ އެކަން އެގޮތަށް ވިޔަ ނުދިނުމަށް އެދެން އެންމެ މުނާސަބު ދުވަސް ކަމަށް ޤާސިމް ވިދާޅުވި. ޤާސިމް ވިދާޅުވީ، ޕާޓީއަށް 6 އަހަރު ފުރިގެން ދިޔައިރު އެމްޑީޕީ އުފެދިގެން އައި މަޤްޞަދު ހާސިލްވަމުން ދާކަމަށާ، އެމްޑީޕީ ރައްޔިތުންނަށް ހަމަހަމަ ފުރުސަތުތަކެއް ހޯދައިދީ އަދުލު ޤާއިމްކޮށްދެމުން ދާކަމަށް. އެހެންކަމުން އެމްޑީޕީގެ ވެރިކަމުގަ ތަފާތު ދައްކާނެ ކަމަށާ، ރައްޔިތުންނަށް މިނިވަންކަމާ، އިންސާފުވެރިކަމާ، ހަމަހަމަކަން ލިއްބައިދޭ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އެބައޮތް ކަމަށް ވެސް ޤާސިމް ވަނީ ވިދާޅުވެފަ. ޤާސިމްގެ މި ހަބަރަށްފަހު މިހާ ހިސާބުން މި ގެނެސްދެނީ މި އެމްޑީޕީގެ އަހަރީ ދުވަސް ކަމަށް ވުމާއެކު މި މައުޟޫއަށް ނިއުސްރޫމުން ތައްޔާރުކޮށްފަ އަހަރެންގެ ނަޒަރު މި ރިޕޯޓް. ނުފެތޭނެ. މި އޮޑިއެއް ނުފެތޭނެ. އަޅުގަނޑުމެންނަކީ ދަންނަވަންތޯ ހުރިހާ ގަދަކަން ހެޔަވަރު އޮޑިއެއް. އަޅުގަނޑުމެންނަށް އަނިޔާ ކުރެވިދާނެ. އަޅުގަނޑުމެން ގައިގަ ތަޅާވެސް ހެދިދާނެ. އެހެން ނަމަވެސް މި ފިކުރެއް، މި ފިކުރެއް މި ރާއްޖެއަކުން ނެތް ދެނެއް ނުފޮހެވޭނެ. 2003 ވަނަ އަހަރު އުފެދިގެން އައި އެމްޑީޕީއަށް މިއަދު 16 އަހަރު ވެފައިވާއިރު، ޕާޓީގެ އަޒުމާ ބުންވަރު އޮތީ ނުގުޑާ ފަދަ ހިތްވަރެއްގަ. ރާއްޖޭގަ އެންމެ މެމްބަރުން ގިނަ ޕާޓީއަކީވެސް ހަމަ އެމްޑީޕީ. މިއަދު 16 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރަމުން ދާއިރު، ޕާޓީގެ ލީޑަޝިޕްގެ އިތުރުން އާއްމު ރައްޔިތުން ވެސް ތިބީ ޖޯޝާ ފޯރީގަ. އެމްޑީޕީގެ ފިކުރު ދެން ރާއްޖެއިން ފޮހެވިގެން ނުދާނެ ކަމަށް އެމްޑީޕީގެ މިހާރުގެ ރައީސް މުހައްމަދު ނަޝީދާ އެ ޕާޓީގެ ލީޑަޝިޕުން ދަނީ ތަކުރާރުކޮށް ބުނަމުން. އެމްޑީޕީ ދެން ފަނޑުނުވެ ދާނީ ކުރިއަށް ކުރިއަށް ބާރަށް ކުރިއަށް ކަމަށް ބުނަމުން. އެމްޑީޕީގެ ފިކުރަކީ ކޮބާތޯ ބަލާއިރު، އެމްޑީޕީގެ ފިކުރު ފުރަތަމަ އުފެދިގެން އައީ ވަކި މަގްސަދުތަކެއް ހާސިލް ކުރުމަށް. އެގޮތުން ރާއްޖޭގަ އޭރު އޮތް ހުދުމުހުތާރު ވެރިކަން ބަދަލުކޮށް، ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަ ފުރުސަތުތަކެއް ހޯދާދީ، ރައްޔިތުންނަށް ތަރައްގީގެ ގިނަގުނަ މަސައްކަތްތަކެއް ހޯދާދިނުމަށް އިންސާފު ގާއިމުކޮށްދިނުން ފަދަ މަގްސަދުތަކެއް ހިމެނޭ. އެމްޑީޕީގެ މަގްސަދު ނުވަތަ ހަގީގީ ފިކުރަކީ، ގައިމުވެސް ރާއްޖޭގަ ގާނޫނުގެ ވެރިކަމެއް ގެނެސް، ގާނޫނުގެ ކުރިމަތީގަ ހަމަހަމަކަން ގެނައުމާ، އަނިޔާވެރިކަން ނައްތާލުމާ، އިންސާފު ގާއިމުކުރުމާ، ރައްޔިތުންގެ މިނިވަންކަން އިތުރުކުރުމާ، މިކަހަލަ ކަންތައްތަކެއް ހާސިލްކުރުން. ހަގީގަތަކީ ރައްޔިތުން ތިބީ މި ދެންނެވުނު އެމްޑީޕީގެ ފިކުރުތައް ގަބޫލުކޮށްގެން. އެ ފިކުރުތަކަކީ ކޮންމެ ރައްޔިތަކުވެސް ހާސިލްވާތަން ދެކެން ބޭނުންވާނެ ފިކުރުތަކެއް. އެހެންކަމުން ދެން ސުވާލު އުފެދެނީ އެމްޑީޕީ މިހާރު މި ފިކުރަށް އަމަލު ކުރޭތޯ؟ ކުރިން ރާއްޖޭގަ އެންމެ ވަރުގަދަ ދެ ފިކުރަކަށް އޮތީ ޑީއާރްޕީގެ ރައީސް މައުމޫނުގެ ފިކުރާ، އެމްޑީޕީގެ ރައީސް ނަޝީދުގެ ފިކުރު. ނަމަވެސް ޑީއާރްޕީ ވެސް ބައިބައިވެ އޭގެ ތެރެއިން އިތުރު ޕާޓީތަކެއް ނުވަތަ ތަފާތު ފެކްޝަންތަކެއް އުފެދިގެން ދިޔުން ވެގެން ދިޔައީ ޕާޓީގެ ބާރު ދަށްވެގެން ދިޔަ ކަމަކަށް. ނަމަވެސް މިހާރު ޑީއާރްޕީއަކީ ރާއްޖޭގަ ވަރުގަދަ ސިޔާސީ ޕާޓީއެކޭ ދެންނެވިދާނެތޯ؟ އެމްޑީޕީގެ ތެރެއިން ވެސް ރައީސް ނަޝީދާ ރައީސް ސޯލިހުގެ ހިޔާލު ތަފާތުވުންތަކެއް އުފެދި، ޕާޓީ ދެބައިވެގެން ގޮސްފާވާކަމުގެ ވާހަކަތަކެއް އެ ޕާޓީގެ ބައެއް މަޖިލިސް މެމްބަރުންގެ ފަރާތުން ވަނީ އިވިގެން ގޮސްފަ. ހަގީގަތަކީ ޕާޓީ ދެ ފެކްޝަނަކަށް ބެހިގެން ނުދިޔަ ނަމަވެސް، ކުރިން ދެންނެވި ޕާޓީގެ އަސްލު ފިކުރު ކަމުގައިވާ އަދުލުވެރި އިންސާފުވެރިކަމާއެކު ޕާޓީ ނުހިންގޭނަމަ، ޕާޓީއަށް އޮތް ތާއީދު ކުޑަވާނެ. އެމްޑީޕީގެ ފިކުރޭ މި ކިޔަނީ ދައުލަތެއް ހިންގުމަށް ބޭނުންވާ ވަރަށް އަސާސީ ކަންތައްތަކެއްގެ މައްޗަށް. މިފަހުން ބޭއްވުނު ލޯކަލް ކައުންސިލް އިންތިހާބުގައިވެސް ނިކުން ނަތީޖާ ހިތިވެގެން ދިޔައީ، ރައްޔިތުންގެ ތެރޭގަ އެމްޑީޕީއާ މެދު ނުތަނަވަސްކަމެއް އޮތުމުންކަން ޔަގީން. އެހެން ނޫނަމަ، ރައީސްގެ މަގާމުގަ އެމްޑީޕީގެ ބޭފުޅަކު ހުންނަވާ، މަޖިލީހުގެ 75% އެމްޑީޕީ އަތުގަ އޮތްއިރު، ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ތާއީދު އެމްޑީޕީއަށް ގެއްލިގެން ނުވާނެ. އެ ތާއީދު އިދިކޮޅު ޕާޓީއަށް ގޮސްގެން ވެސް ނުވާނެ. އެމްޑީޕީ އުފެއްދުމުގަ އުޅުއްވި އަދި ޕާޓީގެ ރައީސްކަން ވެސް ކުރައްވާފައިވާ އިބްރާހިމް އިސްމާއިލް އިބްރާ ސީއެންއެމްއަށް ދެއްވި ހާއްސަ އިންޓަވިއުއެއްގަ ވިދާޅުވީ، ލޯކަލް ކައުންސިލް އިންތިހާބު ވެސް ނާކާމިޔާބުވީ އެމްޑީޕީގެ އަމާޒު ނައްޓާލުމުން ކަމަށް. އެގޮތުން ރައްޔިތުންނަށް ހިދުމަތް ކުރުމަށްވުރެ ވެރިކަމުގެ ކަންކަމުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ޖަދަލުކުރުން އިތުރުވެ، މިކަހަލަ ކަންތައްތައް ހިނގާކަމުގަ ވާނަމަ، ޕާޓީއަށް އޮތް ތާއީދު ކުޑަވާނެ ކަމަށް އިބްރާ ވިދާޅުވި. އެމްޑީޕީ އުފައްދަންވެގެން ނެރުނު ފިކުރު ނުވަތަ ވިސްނުން އަދި ގަބޫލުކުރާ ކަންތައްތަކެއް، އެކަން ގަބޫލުކޮށްގެން އަދިވެސް ގިނަ ރައްޔިތުންތަކެއް ތިބިކަން ފާހަގަކުރައްވާ އިބްރާ ވިދާޅުވީ، އެ ފިކުރުތައް އެމްޑީޕީ ނުފެންނަ ކަމުގަ ވާނަމަ، ރައްޔިތުން ދެން އެމްޑީޕީއާ ދިމާއަށް ނުދާނެ ކަމަށް. އިބްރާ ވިދާޅުވީ، މިހާރުގެ އެމްޑީޕީގެ ރައީސް ނަޝީދު ރާއްޖޭގެ ވެރިކަން ކުރައްވަން ބޭނުންވެގެން އެ އުޅޭ އުޅުން މިންގަނޑެއްގެ ތެރޭގަ ނުހިފެހެއްޓޭނަމަ، ދެން އެމްޑީޕީއަށް ރައްޔިތުންގެ ތާއީދު އިތުރު ނުވާނެ ކަމަށް. މިހާރު ރައްޔިތުންނަށް ފެންނަނީ އެމްޑީޕީއަށް ލިބުނު ބޮޑު މެޖޯރިޓީ ސިޔާސީ މީހުންގެ ވަކި ކަންތައްތަކެއް ހާސިލްކުރުމަށް ބޭނުންކުރާ މަންޒަރު ކަމަށް އިބްރާ ވިދާޅުވި. އެގޮތުން އަދުލު އިންސާފްގެ ކަންކަން ހަމަޖައްސަން އައި ސަރުކާރަކަށް މިހާރު 3 އަހަރުވެގެން ދިޔައިރުވެސް، ކޯޓުތަކުގެ ފަނޑިޔާރުން ބަދަލުކުރުން ފިޔަވާ ޝަރީއަތް ކުރުމުގެ ނިޒާމުގެ ތެރެއިން މާގިނަ ބަދަލުތަކެއް ގެނެވިފަ ނެތްކަމަށް ވިދާޅުވި. އިބްރާ ވިދާޅުވީ، އެމްޑީޕީއަށް ހެޔޮއެދޭ ކަމުގަ ވަނީނަމަ، އަދި އެމްޑީޕީއަކީ ރައްޔިތުންގެ މެދުގަ ވަރުގަދަ ޕާޓީއަކަށް ހަދަން ބޭނުންނަމަ، ޕާޓީގެ މިހާރުގެ ޗެއާޕާސަންއާ ރައީސާ ވީ އެންމެ އަވަހަކަށް އިސްތިއުފާދީ، މިނިވަންކަމާއެކު އެމްޑީޕީ ހިންގޭނެ ފަރާތެއް އައްޔަން ކުރަންޖެހޭ ކަމަށް. އެހެން ނޫނަމަ، ދެން އެމްޑީޕީ މިހާރު އޮތް ހާލަތުން އަރައިގަންނަން ފަސޭހަ ނުވާނެ ކަމަށްވެސް އިތުރަށް ވިދާޅުވި. އަހަރެންގެ ނަޒަރުގަ ކުރިންވެސް ފާހަގަކުރި ފަދައިން، އެމްޑީޕީގެ ފިކުރަކީ ގައުމެއް ހަރުދަނާކަމާއެކު ހިންގުމަށް ބޭނުންވާނެ ވަރަށް އަސާސީ ފިކުރުތަކެއް. އަދުލުވެރިކަމާ، އިންސާފުވެރިކަމާ، ހަމަހަމަކަން ބޭނުން ނުވާނީ ކޮން ރައްޔިތަކުތޯ؟ މި ކަންކަމަކީ އެމްޑީޕީގެ ފިކުރުކަމުގަ ވާނަމަ، އެމްޑީޕީގެ ފިކުރު ފަނޑުވެގެނެއް ނުދާނެ. އެހެންނަމަވެސް، ޕާޓީއަށް އޮތް ތާއީދު ކުޑަވެގެން ހިނގައިދާނެ ކަމާމެދު މިހާރު ވަނީ ސުވާލު އުފެދެން ފަށާފަ. އަދި ރިހާން، އެމްޑީޕީގެ ފިކުރަކީ އަޅުމެންނަކަށް ގަބޫލެއް ނުކުރޭ ރާއްޖޭގެ އާބާދީގެ މިހާރު އެންމެ ބޮޑު އެއް ސިޔާސީ ޕާޓީއަށް ވާއިރުގަ އެ ފިކުރު ފޮހެވިގެން ދާނެ ގޮތަކަށް އެ ޕާޓީގެ އިސްސަފުގަ ހަރަކާތްތެރިވާ އެއްވެސް ފަރާތަކުން މަސައްކަތް ކުރައްވާނެ ހެނެއް އަދި އެގޮތަށް އެދޭނެ ހެނެއްވެސް. އެއްގޮތަކަށްވެސް ގަބޫލެއް ނުކުރެވޭ އެހެންނޫންތަ؟ އަޅުމެން ހަމަ އެދެނީ އަނެއްކާވެސް ހަމަ އެމްޑީޕީގެ އަހަރީ ދުވަހު އެމްޑީޕީއަށް ހަމަ ތަހުނިޔާ އަދި މިހާރުވެސް ކުރަމުން މިއަންނަ ގޮތަށް ރާއްޖޭގެ ޑިމޮކްރަސީ ހަރުދަނާ ކުރުމަށް އެ ޕާޓީން ކުރަމުން އަންނަ މަސައްކަތްތައް އިތުރަށް ކުރިއަށް ގެންދިއުން. އަދި ވިޔަފާރީގެ ދާއިރާއިން މި ފާހަގަކުރެވޭ ޚަބަރުތަކެއް ރިހާން އެބަހުރި. އެހެންކަމުން ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކުރެވޭ ޚަބަރުތަކަށް ދެން ޖެހިލާނަން. ފެނަކޭ ތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ތަފްސީލް ބަލަމުން ގެންދާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކުރެވޭ ޚަބަރަކަށް ބަލާލާއިރު، މިއަހަރުގެ މިހާތަނަށް ރާއްޖެއަށް ބައި މިލިއަން ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވާކަމަށް ޓޫރިޒަމް މިނިސްޓްރީން ބުނެފި. މިހިސާބުން މި ގެނެސްދެނީ މި ޚަބަރުގެ ތަފްސީލް. ޓޫރިޒަމް މިނިސްޓްރީން ނެރެފާ ތަފާސް ހިސާބުތަކުން ދައްކާގޮތުގަ މިއަހަރުގެ މިހާތަނަށް 5,04,006 ފަތުރުވެރިން ދިވެހިރާއްޖެ ޒިޔާރަތްކޮށްފަވޭ. މިއަހަރުގެ މިހާތަނަށް އެންމެ ގިނަ ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތްކޮށްފަނީ މާޗް މަހު ކަމަށާ، އެ މަހު ލައްކައަކަށްވުރެ ގިނަ މީހުން ރާއްޖެ ޒިޔާރަތްކޮށްފަވާކަމަށް އޭގަ ބުނެފަވޭ. ނަމަވެސް މިދުވަސްކޮޅު ރާއްޖެ ޒިޔާރަތްކުރާ މީހުންގެ އަދަދު ދަށްވެފާ ސަބަބަކީ، މިއީ އޮފް ސީޒަނަށް ވެފަ ކޮވިޑްގެ ސަބަބުން ރާއްޖެއަށް އެންމެ ގިނައިން ޒިޔާރަތްކުރާ އިންޑިއާ ފަތުރުވެރިން އައުން މަޑުޖައްސާލާފަވާތީ. މީގެ އިތުރުން ކޮވިޑްގެ ސަބަބުން ގިނަ ޤައުމުތަކެއްގެ ބޯޑަރ ބަންދުކޮށްފަވުމާއެކު، ރާއްޖޭގަ ކޮވިޑް ފެތުރޭ މިންވަރު އިތުރުވެފަވުމުން ރާއްޖެ އަންނަ ފަތުރުވެރިންގެ އަދަދު މަދުވެގެން ގޮސްފަވޭ. މިއަހަރު އެންމެ ގިނައިން ރާއްޖެ ޒިޔާރަތްކޮށްފަނީ ރަޝިޔާގެ ފަތުރުވެރިން. ރާއްޖެއަށް މިހާތަނަށް 120,514 ރަޝިޔާގެ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވޭ. މީގެ އިތުރުން އިންޑިއާގެ 89,559 ފަތުރުވެރިން، ޖަރުމަނު ވިލާތުގެ 27,151 ފަތުރުވެރިން، ޔޫކްރޭނުން 24,203 ފަތުރުވެރިން އަދި އެމެރިކާގެ 18,505 ފަތުރުވެރިން ރާއްޖެއަށް މިއަހަރު ތެރޭ ޒިޔާރަތްކޮށްފަވާކަމަށް ތަފާސް ހިސާބުތަކުން ދައްކާ. މިދިޔަ އަހަރު 555,494 ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތްކުރިއިރު، 2019 ވަނަ އަހަރު 1,072,886 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވާކަމަށް އެ ހިސާބުތަކުން ދައްކާ. ބޭރު ދުނިޔެ ފާހަގަކުރެވޭ ޚަބަރަކަށް ބަލާލާއިރު، ޖޯޖް ފްލޮއިޑް މަރާލި ފުލުސް މީހާޔަށް 22 އަހަރަށް ޖަލަށް ލާން މިވަނީ ހުކުމްކޮށްފަ. މިހާހިސާބުން މި ގެނެސްދެނީ މި ޚަބަރުގެ ތަފްސީލް. ނިމިދިޔަ 2020 ވަނަ އަހަރު ހައްޔަރުކުރުމުގެ ތެރޭގަ އަނިޔާވެރި ގޮތަކަށް މަރާލި އެމެރިކާގެ ކަޅު ނަސްލުގެ ރައްޔިތެއް ކަމަށްވާ ޖޯޖް ފްލޮއިޑް މަރާލި މައްސަލާގަ ކުރީގެ ފުލުސް އޮފިސަރެއް ކަމަށްވާ ޑެރެކް ޗަވިންއަށް 30 އަހަރުގެ ޖަލު ހުކުމެއް ކުރަން އެދިފަ އޮއްވާ، އޭނާގެ މައްޗަށް 22.5 އަހަރުގެ ހުކުމެއް ކޮށްފަވާއިރު، 45 އަހަރުގެ ޗަވިން މައްޗަށް ފްލޮއިޑް މަރާލިކަމުގެ ކުށް ސާބިތުވެފަނީ އޭޕްރީލް މަހުގެ ތެރޭގަ. އެގޮތުން 49 އަހަރުގެ ފްލޮއިޑް މަރުވެފަވަނީ ޗަވިން 9 މިނިޓަށްވުރެ ގިނައިރު ވަންދެން އޭނާގެ ކަރުގެ މައްޗަށް ފައިން އަރާ ހުރުމުން ނޭވާ ނުލެވިގެން. ޗަވިން މައްޗަށް ވަނީ މީހަކު މަރާލި މައްސަލާގަ ތިން ދައުވާއެއް ސާބިތުވެފަ. ފަނޑިޔާރު ވަނީ ހުކުމް ކުރީ އެއްގޮތަކަށް ވެސް މީހުންގެ ސިމްޕަތީ އަދި އާއްމުން ދެކޭ ގޮތުގެ މައްޗަށް ބެލުމެއް ނެތި ކަމަށް ބުނެފަ. އެ މަރަކީ ޑެރެކް ރަނގަޅު މަޤްޞަދެއްގަ އުޅެނިކޮށް ހެދުނު ގޯހެއް ކަމަށާ، އެއީ އޭނާ ޓްރޭނިން ކުރެވިފަ ހުރި ގޮތުން ހެދުނު ގޯހެއް ކަމަށް އޭނާގެ ދިފާއީ ވަކީލުން ވަނީ މީގެ ކުރިން ބުނެފަ. ޖަލުގަ މައްސަލައެއް ނުޖެހި ރަނގަޅަށް އުޅުން ހުންނަނަމަ، ހުކުމްގެ ތިންބައިކުޅަ އެއްބައި ތަންފީޒުކުރުމަށްފަހު، ޗަވިން ޕެރޯލްގެ ދަށުން މިނިވަންވުން އެކަށީގެންވޭ. ނޫނީ ހުކުމްގެ 15 އަހަރު ފަހުން ވެސް އޭނާ މިނިވަންވުން އެކަށީގެންވޭ. ޗަވިން ވަނީ މިހާރުވެސް ހުކުމްގެ 222 ދުވަސް ޖަލުގަ ހޭދަކޮށްފަ. މިއީ މީހަކު މަރާލައިގެން އެމެރިކާގެ ފުލުހަކަށް މިހާ ދިގު ހުކުމެއް ކުރި ފުރަތަމަ ފަހަރު. ޖޯޖް ފްލޮއިޑް މަރާ ގުޅިގެން ދުނިޔޭގެ ގިނަ ޤައުމުތަކެއްގަ ކަޅު ނަސްލުގެ މީހުންނާ މެދު ގެންގުޅޭ ނަސްލީ ތަފާތުކުރުންތަކާ ދެކޮޅަށް ވަނީ މުޒާހަރާތައް ކޮށްފަ. އަދި އެމެރިކާގަ ސިލްސިލާކޮށް ހިންގި މުޒާހަރާތަކާ ގުޅިގެން އެ ޤައުމުގެ ޤާނޫނު ހަދާ މަޖިލީހުން ވަނީ ފްލޮއިޑަށް އިންސާފު ހޯދައިދިނުމަށް އޭނާގެ ނަމުގަ ޤާނޫނެއް ވެސް ހަދާފަ. ރިހާން، މިދުވަސްވަރު ދެން އެންމެ ފޯރިއާއެކު މިދަނީ ޔޫރޯ. ޔޫރޯއަށް ބަލާއިރުގަ މިހާރު ފުރަތަމަ ބުރު ނިމި ނޮކް އައުޓް ސްޓޭޖްގެ ކުޅުންތައް މިރޭ މި ފެށިގެން ދާނެ ދޯ؟ އާދެ، އާދެ. މި ހައްވިގެ ޓީމު މިއޮތީ ތިން މެޗުން މޮޅުވެ އެހެންނޫންތޯ؟ އެއްވަނަ ޓީމުގެ ގޮތުގަ ދެވަނަ ފޭވަރިޓަށް އަރާފަ މިހާރު އިޓަލީ މިއޮތީ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިރޭ ވޭލްސްއާ ޑެންމާކް ކުޅޭ މެޗަކީ ވަރަށް ޚާއްޞަ މެޗެއް މި އިނގޭތޯ. ޑެންމާކް ކުޅުނު ފުރަތަމަ މެޗުގަ މި އެ ޓީމުގެ ކުޅުންތެރިއެއްގެ ހިތް ހުއްޓި ދަނޑުމައްޗަށް ވެއްޓި ހިނގާދިޔަ ހާދިސާގެ ހަގީގަތުގައި ކުޅުންތެރިޔާ ވަރަށް ރަނގަޅު އިނާމެއް މިރޭ ދެވިދާނެ ކަންނޭނގެ ޑެންމާކް ކުޅުންތެރިން އެހެންނޫންތޯ؟ މިރޭ މި ދައްކާލާ ކުޅުމާއެކުގަ ދޯ؟ އުއްމީދު ކުރަން ހަމަ މިރޭގެ ތަފްސީލްގަވެސް ތިބޭފުޅުންނާ ހިސާބަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެންގެ ޚަބަރުގަޑި ތެރެއިން އަދި ރާއްޖޭގެ 24 ގަޑިއިރު ހިނގާދިޔަ މުހިއްމު ޚަބަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވުނު ކަމަށް. ޚަބަރު ބެއްލެވުމުގަ އަޅުގަނޑުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި އަމާން ރޭގަނޑަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. ވައްސަލާމް ޢަލައިކުމް.